1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขุนยัง เอาใจ๊ก๋านได้ จ๋าล่วงสุด ตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ กั๋วจักเป๋นภัยผีมาหลอกบ้าน ผีมาหลอกบ้าน ตื่นเจ๊าขึ้นมา ยิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตี้ตื่นจืนขึ้นมาก็หมุนคืนเปิดเครื่องฟังอยู่ตังบ้านตังจอง ในรายการนี้ก็มาในยามเจ๊า เป๋นรายการวัดใจ๋ ตี 3 เนาะ ตี 3 ถึง 5 โมงนะ รายการสัพเพเหระปกิณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งก็ดำเนินรายการบริหารเวลา โดยตนตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาดำเนินรายการอยู่ 3 วันนะ ผัด ศุกร์ เสาร์เนอะนะ ก็น้อมนำเอานานาสาระไปค้นคว้านะ เป๋นนักค้นคว้าเนาะ ทำการบ้านการจอง แล้วกั๋นก้องเอามาเล่าสู่จู้กั๋นฟังเนอะลุงเนอะ รายการนี้ก็เป๋นรายการบริการประชาชนโดยประกาศข่าวสารงานบุญพ่องอากะนะ แล้วก็มาอู้มาจากับป้อออกศรัทธา ก่อนตี้จะได้เอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนบุญต่างๆ เอ้า ตุ๊ลุงก็จะนำไหว้พระเป๋นเบื้องต้นกั๋นเน่อ พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สกาเลนะ พุทธัง อภิปูชยามะ อิมินา สกาเลนะ ธัมมัง อภิปูชยามะ อิมินา สกาเลนะ สังฆัง อภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลิกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิปุคคละ อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋าน จงดลบันดาลมาปกป้องคุ้มครองฮักษา ตังวัดวาอาราม ตังโขงแก้วตังสาม ครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้า อยู่กับวัดกับวา มีความปลอดภัยทั้งภายในทั้งภายนอก อยู่ก้ำจูปู๋จา สืบทอดพระศาสนากั๋นไปเป๋นช่วงเป๋นช่วงเนาะ สุดจิ่นไม้ก็เหลือจิ่นโหล สุดจิ่นโผก็เหลือจิ่นเม สุดจิ่นลูกก็เหลือจิ่นหลานไป สืบทอดกั๋นไปชั่วหน้าต๋าปี๋เน่อ แล้วก็ครูบาอาจ๋ารย์ พระสงฆ์องค์สังฆเจ้า ก็ขอหื้อได้งอกงามไพบูลย์ในพระศาสนา เป๋นเน่อนาบุญศรัทธาญาติโยมตังหลาย ได้สักการะปู๋จากราบไหว้ ป้อหลวงแม่หลวงเขาก็เหมือนกั๋นเน่อ ขอหื้อมีสุขภาพ พลานามัยสมบูรณ์แข็งแรง กิ๋นข้าวลำกิ๋นน้ำลุงเน่อหลวงเน่อ อยู่เป๋นร่มโพธิ์ร่มไทรนะ ของลูกของหลาน ได้เป๋นตี้ปรึกษา เฝ้าหอเฝ้าเฮือนหื้อเขาเนาะ เอาไปเยียะก๋านทำงาน เฮาก็ได้เฝ้าหอเฝ้าเฮือน แล้วก็ขอเป๋นก๋ำลังใจ๋กับอี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้ ติดตั่งติดเตงเนาะ เอาวิทยุเป๋นกู้นะหลวงเน่อ ฟังน้ำฟังธรรมไป ตังลูกหลานตันเต้าจะออกบ้านออกจ้องโดยรถยานพาหนะก็ขอเดินตางแคล้วคลาดปลอดภัย ตึงขาไปและขากลับเน่อ ติดต่อธุรกิจก๋านงานใดๆ ก็ขอหื้ออันประสบความสำเร็จหากั๋นต่อไป เอาละ ต่อไปตุ๊ลุงก็จะได้เอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคืนกั๋นเน่อ ตี้เปิ้นฮับสัญญาณรายก๋านช่วงเวลาตี 3 เถิง 5 โมง ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหินเน่อ ตำบลสุเตป อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม อาจารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ องคโลงในเมืองก็ฟังกั๋นไปชัดเจน ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝาง ขอบคุณตุ๊ปี้เจริญ โชติธัมโม ตุ๊ปี้พระอมรเทพ อุปสันโต ตุ๊ปี้โจ้เน่อ ขอบ ปี้น้องตางเมืองฝางก็ฟังกั๋นไป ชัยปราการแม่อายเนาะ ชัดเจน ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงโง ตำบลน้ำบ่อหลวง อำเภอสันป่าตองเน่อ FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิสมบัติเงาคำ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสัก ตำบลโขงเปา อำเภอจอมตองเน่อ FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านพระอาจารย์ชวลิต ชยวังโส โซนใต้นี่ก็ฟังแล้วเน่อนะ ดีแล้วนะ โซนใต้ สายใต้ก็ฟังกั๋นไป ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่มเน่อ วัดบุปผาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรม หลวงป้อท่านพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่มเน่อ ขอบคุณท่านปลัด พระปลัดอุทัย ตึงสองอุทัยโดย ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์เน่อ ตั้งอยู่ตี้บ้านจง ตำบลทุ่งกว๋าว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปางเน่อ ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ตี้บ้านดงดำ อำเภอฮอดเน่อ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์เน่อ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปาง และขอบคุณสถานีวิทยุ วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหาร โดยเมตตาธรรมพระเดชพระคุณหลวงปู่ท่านพระราชธรรมาลังการเนาะ FM 106.50 เมกะเฮิรตซ์เนอะ อันนี้ก็เป็นสถานีที่เปิ้นก็เกี่ยวสัญญาณไป กำเดียว 4 โมงก็จะมีทำลายสถานีน่านฟ้าเรดิโอ FM 100.25 เมกะเฮิรตซ์ คุณลุงนิรันดร์ ปันดอนตอง เนี่ยนะ ก็สถานีตังหลายตี้เอ่ยกล่าวมานี่ก็เป๋นคลื่นบุญเนอะ ทำหื้อเฮาได้ฟังเสียงออกจากตังวิทยุนะ เป๋นคลื่นบุญตี้น้อมนำเอาหันความสำคัญในการเผยแผ่ธรรม อินดูคนเฒ่าเนาะ บ่ได้ไปวัดไปวาเอี้ยกะ ก็เลยเอาสถานี เอาคลื่นธรรมมาออก ตั้งแต่เวลานี้เป๋นต้นไปจนถึงเข้านอนปู้นเนอะ ศรัทธาเนาะ ก็เลือกสรรฟังเอาไป มีตึงภาคบันเทิง มีตึงภาคธรรมะนะ รายการเพลงกาข่าวจ้อย มีหมดอะ มีแผวซอวันติดอีกอะ หลากหลายเนอะ ศรัทธาฟังได้หลายสถานี ก็ต้องขอขอบคุณตังเจ้าของสถานีทุกท่านโตยเนาะ ก่อนอื่นนั้นก็ขอขอบคุณไปตังของฝากเนอะ แม่ไพ แม่ไพ ได้รับแล้วเนอะของฝาก มีน้ำพริกตาแดง มีจิ้นสุ่ม ละอ่อนเขาเอามาหื้อ ได้รับแล้วเนอะ ว่าก็ลืมบอกไป ขอบคุณแม่ไพเนอะ วันนี้ก็ศรัทธาญาติโยมตังหลาย เฮามาปะกั๋นในวันศุกร์เนอะ วันนี้นะ ศุกร์เอาเหล้า เสาร์เอาหน่วย เรียกว่าวันนี้เป๋นวันศุกร์ตี้เต้าใดละ โอ้ วันนี้ 28 แล้วเนอะ ศรัทธาเนอะ แต่ว่า 27 วันนี้ 28 28 แล้วก็เหลือแถม 2-3 วันก็จะสิ้นสุดเดือนตุลาแล้ว ศรัทธาญาติโยมตังหลาย เดือนพฤศจิกาก็จะเข้ามา เมนงานลอยกระทง เมนนั้น งานกฐินแล้วก็จะเข้าสู่หน้าหนาวแล้วกั๋นเนาะ นะ ก็จะมีงานประเพณีหันหันนี่นี่ พ่องเดือนสี่ปิ๊ง พ่องงานเข้ากำ พ่องตั้งธรรมโลง อันนี้มาไปจนสุดปี๋อะ ศรัทธา นะ เพราะว่าเดี๋ยวนี้เปิ้นก็เปิดเต็มตี้แล้ว ใผจะไปกิ๋นไปตาน ใผจะทำบุญอันใดนะ ก็มีหั้นหมดเนาะ ฉะนั้นก็วันนี้ปะกั๋นวันศุกร์ วันศุกร์นี่กำเดียวตุ๊ลุงก็จะน้อมนำเอาคติธรรมมากั๋นเนอะโยมเนอะ คติธรรมและวันนี้ก็จะเตธรรมนะ เตธรรมหยังตุ๊ เป๋นธรรมสาธโว บ่ใจ้สาธโว ธรรมะบรรยายแบบสำนวนโวหารนะ กำเดียวก็อดถ่าตาฟัง เอาอันนี้มาว่าก่อนนะ ความสุขนี่ เอาความสุขความโจคดีแต่ละวันในแต่ละวันเนี่ย ศรัทธาไปมองข้ามเนอะ มันอยู่บ่ไก๋บ่ไก๋โตเฮานี่แหละ เฮาลองผ่อลองพิจารณา มันไก๋โตเฮานะ ลองผ่อว่า เอ๊ะ รอบๆ โตเฮานะ แล้วเฮาจะหันว่า ความสุขความโจคดีอยู่บ่ไก๋เฮา เนี่ย ข้อตี้แรกว่าหยัง เฮานี่โจคดีจังเลย ตี้ยังมีงานทำ งานทำเนาะ เฮาก็บ่ตกงาน ตุ๊ลุงก็มีงานทำตึงวันน่ะ โอ้ มันจะได้อยู่ได้ยั่งเหมือนกั๋นเนอะ อย่าหื้อตุ๊ไปฮับตานไหนลำเลย บัดใจ๋ก็กวาดวัดเนี่ยกะ กวาดวัดพ่องเนี่ย เก๋อเข้ามา งานอดิเรกอะ แล้วก็หดน้ำดอกพ่องเอ๊ะกะ ศรัทธา มันตึงมีงานหื้อทำ เป๋นก๋านออกก๋ำลังไปตวยเนาะ บ่ได้สุมางอมืองอเท้า มีก๋านนอนก๋านหลับเนี่ย โอ้ จะเป๋นง่อยกะ เฮายังโจคดีตี้มีงานทำ นี่ แล้วก็เฮายังมีโจคดีตี้มีข้าวกิ๋นน่ะ ดูศรัทธาญาติโยมตังหลาย ตึงมื้อตึงวันเนี่ย ศรัทธา เฮามีข้าวยังเหล้ายังลองเนี่ย ขอข้าวมีโดยอันกลับมาเนี่ย เดือดร้อนน้ำพริกตาแดงกำเนี่ย กิ๋นไปเด้อโลเนาะ กิ๋นเมื่อยังชีพนะ กิ๋นเพื่ออยู่ บ่ใจ้อยู่เพื่อกิ๋น ฉะนั้นศรัทธาญาติโยม เฮายังดีมีข้าวกิ๋นนะ แล้วต่อไปแล้วหยัง เฮาก็ยังดีจังเลย ตี้ยังมีลูกๆ หลานๆ หื้อเลี้ยง แน่ หื้อเลี้ยงนะ ศรัทธา ยังมีลูกหื้อเลี้ยงว่ะ ก็เลี้ยงลูกใหญ่มาแล้ว เขากิ๋นแขกแต่งงานไป เกิดลูกมา เฮายังได้เลี้ยงหลานแถมอยู่เอี้ย เลี้ยงเขาละไป ปอเลี้ยงเขาอย่างครูอะเนาะ ครูนี่เป๋นอันก๋านตี้ว่า สอนเขาแล้วเนี่ย สอนลูกเขานะ ไอ้ตุ๊เนี่ย มันก็ถึงอั้นเนาะ ไปเป๋นสัจธรรม เปิ้นเฮน เปิ้นสอนหนังสือเนี่ย คล้ายๆ กับรับจ้างเรือจ้างอะนะ ส่งคนไปฝากหนึ่งแล้วนะ เขาจบไปแล้วเนาะ ปิ๊กมาเอาชุดตี้สองไปทำเองกะ เหมือนกับเรือจ้าง เฮายังโจคดีจังเลย ยังมีลูกมีหลานหื้อเลี้ยง แล้วเดี๋ยวนี้ต๋าเขาเลี้ยงเฮา เขาจะเลี้ยงบ่เลี้ยงบ่ฮู้นะ บางพ่องก็อยู่เหงา อยู่บ้านซกตก เดือนจีปี๋ใหม่ก็ดี วันแม่วันปอก็ดี ผ่อกั๋นน้ำต๋าหุนต๋า เอ๊ะ เขาจะมาหาอาจ๋ารย์วันเนี้ย วันแม่วันปอไอ้น่ะ ซ้ำเตอผ่อไหนก็แห้ว เขายังมาไอ้น่ะ เขาอยู่ไก๋อะ เขาอยู่โกงอยู่ไก๋ ก็เขาว่างเขาก็จะมา ลูกหลานก็เหมือนกั๋นเน่อ กำได้มาก็อันต่อโทรศัพท์โทรหา อู้เปิ้นหื้อกำลังใจ๋คนเฒ่าเนาะ ก็มันมีนี่โต ยังมีก็โทรศัพท์อะ มันจะใจ๊จ้างอะ อันก็โทรจิตไปเด้อไป เฮายังโจคดีตี้ยังมีครอบครัวอบอุ่นนี่ ครอบครัวอบอุ่น ครอบครัวตี้มีศีลมีธรรมเนี่ย อี้กะศรัทธาญาติโยม อย่างเฮาฟังน้ำฟังธรรมเนี่ยนะ อาบน้ำฟังธรรม เฮายังโจคดีตี้ยังมีเปิ้นเปิ้นรวมปี้น้องจาวบ้าน ยังหื้อกำลังจิตกำลังใจ๋กั๋นนะฮะ ยังโจคดีอยู่นะ แล้วเฮาก็ยังโจคดีจังเลย ตี้ยังมีตี้นอนหมอนมุ้ง ตี้นอนหมอนมุ้งก็คือมีตี้หลับตี้นอนเนาะ ยังโจคดีอยู่แล้ว ก็เฮายังโจคดีตี้มีคนตี้ฮักเฮาแล้วก็ดูแลเฮาอยู่ เนี่ย เปิ้นว่าโจคดีจังเลย เฮายังมีลมหายใจ๋อยู่ เนี่ย แล้วก็เฮายังหายใจ๋ได้โดยตนเอง บ่ใจ้ใจ๊เครื่องจ้วยหายใจ๋ออกซิเจนอย่างนี้นะเนาะ อย่างนี้ไผก็แม่ครูทองคำ ที่วงคำ เปิ้นว่า โอ้ วันนี้จังโจคดียังมีลมหายใจ๋อยู่ ตื่นมาไอ้นะ หามุมโจคดีเนอะ หามุมโจคดีของตั๋วเองหื้อได้แล้ว ใจ๋เฮาจะเป๋นสุขกว่าตี้เป๋นนะ คนธรรมดาตี้โลกบ่กล้าลืม จบ ศรัทธาญาติโยม ข้อคิดประจำวันเนอะ ของคุณแม่ทองคำ พรหมมินทร์ จากอินทขิลแม่แตง ขอบคุณนะ ส่งเข้าประกวดนะ เอาละ ศรัทธาญาติโยมตังหลาย ตอนนี้ไป ตุ๊ลุงก็จะน้อมนำเอาพระธรรมเทศนา ย้อนมาตี้ศรัทธาเปิ้นอยากจะฟังซ้ำ บ่วงแห่งมาร บ่วงแห่งมารเจิกสามเส้น มัด มัด แล้วก็บ่หื้อหมาย เป๋นธรรมบรรยายปฏิภาณสำนวนโวหารเนอะ สำเนียงปื้นเมืองโดยใจ๊เทศน์อบรมศรัทธาได้ทุกงาน นี่ อันนี้ก็เป๋นความตี้ว่าเฮาบ่ได้หลงลืมโตนี่นะ มันจะเป๋นจะใด ลองฟังผ่อเน่อศรัทธา มันเป๋นแบบว่าโอกาส ณ โอกาสบัดนี้นะ นี่นะ จะว่าเปิ้นเทศน์บรรยาย โต โต ก็โตนะ เหียมเทศน์ธรรมดำเดียวนะ ผมตั้งนะโมดำเดียวเนี่ยนะ ก็อู้หั้นน่ะ ก็เปิ้นบรรยายอะเนาะ อ่ะ ต่อไปตุ๊ลุงจะตั้งนะโมกั๋นเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพเพธัมมา นารัง อภินิเวสายะติ ณ โอกาสบัดนี้ อาตมาภาพจักได้น้อมนำเอาธรรมะอันเป๋นหลักสัจธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้าเนอะ มาจี้แจงแสดงธรรมแก่บรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนตังหลาย เปื้อหายผ่อนคลายในความปิ้นอยู่ของชีวิตนะ บางสิ่งบางอย่างในมนุษย์ ปุถุชนคนเฮานี่ยังมืดมิดอยู่อะ และยังยึดติดในสิ่งต่างๆ คือยังไก๋ห่างจากสัจธรรม จึงเต็มไปด้วยความวิตกกังวลอาลัยอาวรณ์เนี่ย บางครั้งบางตอนเนี่ย ศรัทธานอนบ่หลับนะ ว่าเพราะหยัง เพราะใจ๋มันไปเกาะ มันไปผูกพันในวัตถุสิ่งของ เช่น จะไปวัดทำบุญนะ จะไปทำบุญนะ จะไปวัด จะไปฟังเทศน์ฟังธรรม ก็บ่ได้ไปอะ ก็ไปบ่ได้ เพราะหยัง เพราะบ่วงมาร บ่วงแห่งมารนี่มาทัดทานไว้นะ ไปเถอะ อยู่ไหนก็ได้ฟัง รอย่ำเปิดยูทูบอ่ะ นี่นะ โหลดเลยบ่ได้ไป บ่ได้ไปสร้างคุณงามความดี ห่วงนัก กังวลนัก ก็ปิ้นตุ๊กข์นักแต๊เหมาะ ศรัทธา ฮู้จักปลง ฮู้จักป่อย ก็จะค่อยๆบรรเทาลงไปได้นะ เปิ้นว่าปกติปุถุชน คนเฮาเนี่ยเมื่อยืน เดิน นั่ง นอน เคลื่อนไหวได้ ปิ้นธรรมดา มีจิตใจ๋ตี้ก็ต้องคิด มีจีวิตนี่ก็ต้องโหงแน่ แต่โหงยึดนัก โหงนักยึดนัก ก็หมดอิสรภาพเด้อ ตึงหาบตึงกอน หาบโดยกอนโดยนะ จุนถึงแก่จุว่าเฒ่าชรา โดยสมเด็จพระสัมมาสัมพุทธเจ้าจึงได้ตรัสไว้ว่า ในการดำเนินชีวิตโดยใจ๊สติปัญญา สติหมายถึงเปิ้นว่าสตินี่นะ ก็เหมือนกับล้อ เปิ้นว่าห้ามล้อนะ ห้ามล้อ คือเบรกอะ เบรกนะ ปัญญานะ เปิ้นเปรียบเหมือนหยัง ปัญญาฮู้ดีฮู้เสียนะ เหตุและผล เปิ้นว่าอย่าไปฮัก โลภ โกรธ หลง จนเกินปอดีเนี่ย มีมัชฌิมะปอปานกลาง มีปัญญา เปิดปิ้นสัญญาณไฟเนี่ย เหมือนว่าอันเฮาใจ๊อัน ใจ๊ไฟฟ้านะ ศรัทธาญาติโยม ไฟฟ้านั้นมีทั้งคุณและโทษ มีประโยชน์และบ่มีประโยชน์นะ มีคุณอันนั้น มีโทษมหันต์นั่นนะ อาจจะทำหื้อเฮาต๋ายก็ได้ จ๋ำเป๋นตี้จะต้องใจ๊เครื่องตัดนะ เปิ้นเรียกว่าเซฟตี้คัท คือหยังก็เป๋นเสนามันหมดอะ ศรัทธาเนาะ มัจจุราชนี่เป๋นนายใหญ่โด เป๋นนายใหญ่ เป๋นหัวหน้าใหญ่นะ เสนามันนักนะ ศรัทธา เสนามัจจุราชนี่มีหยังพ่อง รถรานี่ก็แม่นหมดอะนี่ ซ้ำเตื้อก็ไปประสบอุบัติเหตุนี่ก็เสนานะ เสนาพญามัจจุราช ไฟฟ้านี่ก็เหมือนกั๋นนี่ มาดูดเฮาก็ต๋ายเหมือนกั๋นนะ อันนี้เสนาโด เจอก้ามสังกา อันเนี้ย มันหลั่งจะมา โอ้ อันเนี้ยก็เสนามันนี่กะ ฉันใดเนาะ เปิ้นว่ามีเซฟตี้คัท ฉันใดก็ สติ ความนึกคิดจึงเป๋นสิ่งตี้สำคัญเนาะ ก๋านยืนเดินนั่งนอนนะ อิริยาบถสี่เนี่ย จะปราศจากสติเหียบ่ได้เนาะ ดังตี้ต้านได้กล่าวไว้ว่า สติมา ปัญญาเกิด สติเตลิดก็จะเกิดปัญหา อวิชชานี่เข้ามาแทนตี้ เพราะเหตุนี้นะ คนเฮาตี้มีสติปัญญาสมาธิ สามารถดำรงชีวิตโดยปกติสุขกว่าคนตี้ขาดคุณธรรม คือขาดสติปัญญานั่นเอง ขาดความตริตรองนะ พลั้งเผลอหักห้ามอารมณ์บ่ได้นะ ก็เลยอันเข้าทำนองวัดก็บ่ได้เข้านะ อันนี้เปิ้นว่าเป๋นกำตลกนะ ตุ๊ลุงจะเกยว่านะกะ วัดก็เข้า เหล้าก็กิ๋น ศีลก็ถือ อันนี้เป๋นธรรมเก่าๆ ของหลวงตุ๊อุ้ยเฮาเน่อ หลวงพ่อบุญปั๋นเปิ้นมอบมาเมินละ อันนี้ก็เตสน์หลายเตื้อแล้วกั๋นเนาะ วัดเฮาก็เข้า เหล้าเฮาก็กิ๋น ศีลเฮาก็ถือนะ บุญเฮาก็หาบ บาปเฮาก็แบก เถาะเอากู้อย่างได้ เอาบาปเป๋นทุน เอาบุญเป๋นก๋ำไร ว่าเปิ้นว่านะ ผลสุดท้ายนะ ความดีก็สูญเสียไปหมด ถ้าเปรียบเหมือนน้ำ น้ำขุ่นก็มี น้ำใสก็มี อย่างตุ๊ลุงว่าเจ้า น้ำขุ่นเอาไว้ตังใน น้ำใสเอาไว้ตังนอกเอ๊ะกะ มันตกตะกอนก็มีนะ แล้วก็ทำบุญแต่ละทีแต่ละทีเนี่ยนะ มัคคนายกคือปู่จารย์เขาเนี่ยนะ ป้อจารย์ ป้อหนานเขานี่นะ เปิ้นก็จะต้องเอาน้ำขมิ้นสุมปอยอสุมาน่ะนะ สุมาโคตาน สุมาดิ เปิ้นว่าขอสุมาลาโตษตี้ได้ล่วงเกิน ได้ยกตี้ต่ำ ได้ย่ำตี้สูง ละอ่อนมาลูกกิ๋นพ่องก้า จิ้มผ่อพ่องก้านะ โดยกายกรรม วจีกรรม มโนกรรม กึ๊ดผ่อก็เปิ้นว่าหน้าขำดีเนาะ ไอ้ว่า ตันว่า ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว นี่ ใจ๋เป๋นนาย ก๋ายเป๋นบ่าว บ่าวนี่มันจะว่าบ่าวสาวนะ บ่าวฮับใจ๊นะ ใจ๋นี่เป๋นนายประมุขเนาะ ผู้เป๋นบัญชาการใหญ่นะ ก๋ายนี่ ก๋ายเฮานี่นะ เป๋นผู้ฮับใจ๊นะ เป๋นผู้ฮับใจ๊ ใจ๋ตังเป๋นโต ใจ๋นี่เป๋นโตจักสำคัญในต๋นโตเฮานะ ศรัทธาญาติโยมตังหลาย ใจ๋กึ๊ดดีก็เป๋นสุขเน่อ กึ๊ดตังดีนะ ถ้าใจ๋กึ๊ดฮ้ายก็เป๋นตุ๊กข์เน่อ กึ๊ดผิดไปนะ กึ๊ดเป๋นตุ๊กข์ ก๋ายก็พลอยได้ฮับผลกรรมไปโตยเนี่ย มันจะขัดแย้งกั๋นนะ ว่าไปนี่ใจ๋จังเฮาไปติดๆ เนี่ย ไปไหน เอาไปฉกชิงวิ่งราวเปิ้นนะกาเนี่ย เวลาเปิ้นจับได้ใจ๋มันฮับผิดชอบอ่ะ ก๋ายเนี่ยไปเข้าคอกอ่ะ ก๋ายไปเข้าคอกอ่ะเนาะ แล้วก็แต่ละจะมากน้อยเพียงใดนะ บรรดาศรัทธาต้านสาธุชนตังหลาย ตี้คนเฮายังได้เวียนว่ายต๋ายเกิดอยู่ในห้วงแห่งวัฏสงสารอยู่เนี่ย ก็เพราะว่ามีกิเลสวะ มีกรรม มีกรรมวิบาก เป๋นเสมือนบ่วงแห่งเจือกมัดผูกไว้ จะไปทำบุญนะ จะทำบุญครั้งใด ก็ประนมมือไหว้ว่า โอ้ นิพพานัง ปรมัง สุขัง เน่อ แต่ไปบ่ได้ถึงสักเตื้อเน่อ ไปนิพพาน บางต้านก็เข้าใจ๋ว่า ต๋ายแล้วจึงได้ไปนิพพานได้ ยังเข้าใจ๋ผิดอยู่ ความจริงเปิ้นว่านิพพานนี่อยู่บ่ไก๋โตของเฮาเนี่ย มันอยู่ใก้ๆ โตของเฮานี่แหละวะ นิพพานก็แปลว่าดับหรือว่าเย็น แน่ ยังมีลมหายใจ๋อยู่นะ ดับกองกิเลสคือโลภะ โทสะ โมหะ มานะ ทิฏฐิต่างๆ นี่นะ ความอิจฉาริษยาเนี่ย มารพวกนี้นะ ห้ามไว้ บ่หื้อไปนิพพาน เมื่อดับได้ก็บังคับได้นะ ก็ยินเบิกบานสำราญใจ๋ อุปาทานความยึดมั่นถือมั่น มารตั๋วสำคัญมีสามจ๋ำปวกเน่อ คือหยัง ปุตตังคีเว ข้อตี้นึ่งนะ ปุตตังคีเวนี่แปลว่าหยัง ปุตตังคีเวคือฮักลูกเหมือนเจือกผูกคอ ฮักลูกนี่นะ ฮักลูกเหมือนเจือกผูกคอ ข้อตี้สอง ภริยาหัตเถ ภริยาหัตเถเนี่ย แปลว่าฮักเมียเหมือนปอผูกศอก แน่ ข้อตี้สาม ทนังปาเท ฮักเข้าของเงินคำสัมปติสมบัติต่างๆ เหมือนปอกซุบตี๋นว่า เปิ้นว่านะ เจือกสามเส้นนี่นะ เจือกปัด เจือกขาว โอ้ อันนั้นใจ๋กะ อันนั้นเจือกไถนานี่ ฮู้จักอะโลกนะ แบบเจือกปัด เจือกขาวเนี่ยนะ เจือกวันนั้นใส่ควายไถนาบ่ เจิกสามเส้นนี่ ศรัทธา เอามาฟั่นเข็นหื้อเป๋นเจิก หื้อเป๋นเจิกแล้วก็หื้อกิ่งเกิกอยู่ในวัฏสงสาร เจิกเส้นตี้นึ่ง ลูกหลาน นี่ ลูกหลาน ลูกหลานเหลน เจิกตี้สอง ภรรยา สามี เจิกเส้นตี้สาม ทรัพย์สมบัติ ทรัพย์สมบัติต่างๆ ตั้งตี้ฮู้อยู่ว่าสิ่งเหล่านี้ มันเป๋นของสมมุติขึ้นนะ ของสมมุติขึ้นเต้านั้น ต๋ายไปปุ๊บนี่นะ เฮาก็เอาไปตวยบ่ได้ ลูกก็บ่ไปตวยเฮา เมียก็บ่ไปตวยเฮา สมบัติพัสถาน แก้วแหวนเงินทอง ทรัพย์สินสลิงคารตังหลายก็เอาไปบ่ได้ นี่ เอาไปบ่ได้แม้แต่สลึง จึงอาจจะกล่าวได้ว่ากิเลสตี้มีมนต์ขลังว่ะนะ เฮาหลง หลง หลงอยู่นี่นะ กิเลสตี้มีมนต์ขลัง องค์สมเด็จพระสัมมาสัมพุทธเจ้า ยังทรงเป๋น ยังต๋อนนั้นยังทรงเป๋นเจ้าชายสิทธัตถะ เจ้าชายสิทธัตถะ ยังบ่ได้ออกบวชเลยนะ ก็ทรงเบื่อหน่าย เบื่อหน่ายบ่วงแห่งมารเหล่านี้นะ หันเป๋นของตี้น่าเบื่อหน่ายกายแกน บ่น่าอภิรมย์จมจืนสักอย่าง ความสุขโลกีมีเพียงชั่วขณะ เพราะว่ามันเป๋นอนิจจังบ่ยั่งยืนนะ จึงพัก จึงมีปัดผาก มีจาก มีจร ฝืนมัวเมา ฝืนมัวเมาอยู่ในเหมือนกับอยู่ในคุกในตารางว่าดู หมดอิสรภาพนะ จึงทรงหาทางสลัดตัดบ่วงอันเป๋นสุขเทียมเทียมนั้น ฉะนั้นปุถุชนคนสามัญชนคนธรรมดาตราบใดเฮาตัดหักบ่ขาด ตัดสวาทบ่หมด นี่ ฟังเปิ้นว่าก็จะเน็ดเหมือนกันแหละ ตัดหักบ่ขาด ตัดสวาทบ่หมด ก็จะไปนิพพานก็เพียงแต่ความฝันเต้าอั้น ฝันไปนิพพาน แต่ความฝันเต้าอั้นนะ เพราะจิตวิญญาณ ยึดติดผูกพันในสิ่งนั้นอยู่ทุกลมหายใจเนี่ย กึ๊ดหาคนฮัก กึ๊ดหาของฮับ ทรัพย์สินสมบัติพัสถาน แม้แต่สัตว์เลี้ยงนะ เป๋นเป็ดไก่งัวควาย ก็บ่วายเป๋นกังวลนะ เอ๊ะ เฮามานี่ได้ 2 วันเนี่ย หมาเฮาได้กิ๋นข้าวก็แฮเอ้ยนะ เอ๊ะ เขาจะเกือหมูก็แฮนี่ยังกังวลอยู่เหรอ เนี่ย สิ่งเหล่านี้ก็คือนิยามพลัดพรากเนาะ เวลายามพลัดพรากจากกันไป ศรัทธา ก็โศกาอาลัย เนี่ย บางคนกิ๋นบ่ได้นอนบ่หลับนะ ดังสมเด็จพระสัมมาสัมพุทธเจ้าทรงตรัสไว้ว่า ปิยะโต ชายะเต โสโก แปลความว่า ความโศกย่อมเกิดแต่คนและก็สัตว์ และสิ่งของตี้ตนฮัก เนี่ย ฮักนักก็ตุ๊กข์นัก เอ้ยกันเนาะ เมื่อว่ามีพระบาลีเปิ้นยืนยันกล่าวรับรองไว้ในบทหนึ่งว่า สัพเพ ธัมมา นารัง อภินิเวสายะ นะ สิ่งทั้งหลายทั้งปวง บ่ควรยึดมั่นถือมั่นแบกไว้ แบกไว้ก็ควรฮู้จักปลงให้ผ่องนะ ทุกสิ่งทุกอย่างจะเบา เมื่อเฮาแบกมาก็หนัก เมื่อเฮาวางมาก็เบา นี่นะเนาะ เพราะคนเฮานี่มัวหลงงมงายประมาท จึงขาดสติลืมนึกถึงกรรม พระพุทธเจ้าเปิ้นตรัส พระพุทธเจ้าเปิ้น ก่อนที่จะนิพพานเนี่ย เปิ้นได้ตรัสดำรัสไว้ ฝากไว้ว่า หันทะทา หันทะทานิ ภิกขเว อามันตยามิโว วยะธัมมา สังขารา อัปปมาเทถะ สัมปเทถะ ตามกำเนี่ย อันนี้เป็นบาลีนะหลวงเนอะ เป็นบาลีนะ เปิ้นก็แปลกำไทย เปิ้นบอกว่า ดูก่อนภิกษุทั้งหลาย เฮาเตือนเธอตังหลาย เป็นครั้งสุดท้ายว่าสังขารตังหลายบ่เตงเนอะ ย่อมเสื่อมสิ้นไปเป็นธรรมดา ต้านตังหลายจงตั้งอยู่ในความไม่ประมาทเถิด นี่ ศรัทธา พุทธดำรัสของเปิ้นเนี่ย เปิ้นบ่หื้อประมาท ศรัทธา กาดจะไปตกเนอะ ก็คือประมาทในการสร้างคุณงามความดี หาตี้เกาะตี้กำเนี่ย หาตี้เกาะตี้กำเป๋นอันสร้างปาทะยังไว้ เข้าห่อเสบียงกังไว้ตังหน้านี่นะ หื้อแก่ ได้แก่ธรรมะอันควรแสวงหานะ ศรัทธาญาติโยมตังหลาย อันควรแสวงหา อันเป๋นขุมทรัพย์ตี้พึงจะ อันเป๋นถาวรนึ่งนะ อังคะ สมนิธิ สมนิธิ ทรัพย์ติดโต วิชา ความฮู้นะ ความเป๋นทรัพย์ติดโต วิชาความฮู้ อันเป๋นสติปัญญาประกอบอาชีพนั่นเอง เป๋นทรัพย์ตี้ใผมาลักขโมยไปบ่ได้นะ สิ่งอื่นๆ นอกกายเฮานี่เปิ้นหักลักขโมยได้ แต่ว่าสติปัญญา เป๋นปัญญาของเฮาเนี่ยนะ ความฮู้เนี่ย มันใผลักไปบ่ได้ สอง เปิ้นว่าอนุคามิกนิธิ ขุมทรัพย์ติดโต ก็ได้แก่บุญกุศลเนอะหลวงเนอะ ได้แก่บุญกุศล บุญกุศลอันนี้ก็คือเฮาได้ทำไว้เนาะ ได้ทำไว้กับโตกับตน บุญกุศลนี่ก็คือหยังพ่อง เปิ้นก็ว่า คุณงามความดี มีศีลประจำตัว มีสมาธิตั้งใจมั่นคง ปัญญานี่ฮู้แจ้ง ฮู้แจ้งแห่งสภาวะสังขาร ทรัพย์คุ้มนี่เป๋นฉายาอิวะ เปิ้นว่านะ ฉายาอิวะ อนุปายินี เหมือนเงาติดตามตนตัวเฮาไปทุกหนทุกแห่ง จุนต๋ายไปสู่โลกหน้า นี่ ส่วนว่าทรัพย์ที่ติดตัวนั้นได้แก่ ทรัพย์ที่ได้แก่ที่ดินที่นานั้นก็คือทรัพย์เคลื่อนที่ บ่ใจ้ ทรัพย์เคลื่อนที่ มีญาติพี่น้อง เนี่ย แก้วแหวนเงินทอง จ๊างม้างัวควาย ตึกรามบ้านจองหอเฮือน รถลาพาหนะ นี่บ่สามารถที่จะติดตามตนตัวเฮาไปได้เมื่อเฮา เป๋นของสถานหมดอะนะ ว่าคือเป๋นตกของลูกของหลานสืบแตนไป บุญหื้อผลคือความสุขกายสบายใจ บาปติดตนไปแล้วซ้ำเติมเพิ่มตุ๊กข์นะ ดังได้จี้แจงมา โห จะจบแล้วอีก ดังได้จี้แจงมานะ ก็ปอสมควรแก่กาลเวลา ในที่สุดแห่งพระธรรมเทศนานี้เนาะ ขอศรัทธาสาธุชนตังหลาย พึงรีบขวนขวายเนอะ หาตี้ปึงตี้เกาะตี้กำ แล้วก็หาตี้ปึงอันจีรังยั่งยืนไว้ ก็คือบุญกุศลนะ เป๋นปาทะยัง เกมโตก่อนต๋าย เกมก๋ายก่อนแต่ง เกมน้ำก่อนแล้ง เกมแบ่งก่อนเดินตางนะ เลิกยึดมั่นถือมั่นในวัตถุสิ่งของเนอะหลวงเนอะ นะ เสมือนเอาเจิก เอาเจิกมา เอาตอกมามัด เปิ้นว่าเจิกสามเส้นผูกมัด มัดตี๋นมัดมือ จุนว่าบ่ได้ไปจ๋ำศีลกิ๋นตานภาวนาตี้วัดตี้วา เข้าวัสสาออกวัสสา เดือน 12 ก็ดี หื้อมี เปิ้นว่ามีศีล 10 ศีล มี 10 ศีล ศีลห้าหยังต่างๆ ก็กึ๊ดไป แบบกึ๊ดไปยังตังวัดตังวา จึงนำมาแสดงหื้อแก่ศรัทธาญาติโยมตังหลายได้สดับรับฟังเนาะ ดังตี้ได้แสดงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงพงไว้เพียงเท่านี้ ในอวสานแห่งพระธรรมเทศนานี้ อันนี้ตุ๊อุ้ยเปิ้นเขียนต่อนะ ตุ๊อุ้ย หลวงพ่อบุญปันเปิ้นเขียนต่อว่า ในที่สุดแห่งพระธรรมเทศนานี้ ด้วยเดชะอานุภาพแห่งคุณพระศรีรัตนตรัย แก้วเจ้าตังสามประการ และก็ด้วยอำนาจบุญกุศลตี้ต้านตังหลายได้กระทำมาวันนี้ จงเป๋นพลวปัจจัย ดลบันดาลหื้อต้านตังหลายประสบแต่ความสุขความเจริญ สมหวังในสิ่งตี้ความปรารถนา และเจริญด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ ตลอดทุกทิพาราตรีกาลเทอญ เอวัง ก็มีด้วยประการฉะนี้ สาธุ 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 จบลงไปหลวงนะ บ่วงแห่งมาร บ่วงมารเจิกสามสิ้น มัดไว้บ่ไม้ เนี่ย อันนี้เป๋นธรรมเก่าๆ ของตุ๊อุ้ยเนอะ หลวงพ่อบุญปั๋น ปุญญธรรมโม วัดแม่โป่ง โอ้ เข้าท่าเนอะ หลวงปู่เนอะ เข้าท่าแต๊ๆ นะ หลวงปู่เปิ้นได้เอาถวายไว้ปีแล้วปีซืนแล้วกั๋นเนี่ยนะ เอาธรรมเมืองพ่อง ธรรมบรรยายพ่อง สาธโวพ่อง ณ บัดนี้พ่องเนี่ยนะ แล้วก็ตุ๊ปี้สมเพชร ปัญญาโน วัดป่าไผ่บ่อทอง แถมแม่กิมหลัง แถมเอี้ยนะ หลายท่าน ปอหนาน ปันอินมาตวยกะเนาะ เจ้าภาพวันนี้ว่าได้ปะเปิ้นเนาะ เปิ้นก็เอาแปบมาหื้อพ่องนะ เอาแปบ เอาปลาทู เอาหยังมาหื้อ ไว้ยำนะตุ๊ เอาไว้ยำนะตุ๊นะ แม่ศรีเด้อ แม่จิตรา อินเพลานะ บ้านดุงป่าหวาย แต่ว่านี่ก็ไปช่วยงานเนาะ งานฌาปนกิจศพคุณโยมแม่ชีวัฒนา กันทวงศ์ หรือว่าแม่ชีใหญ่ เปิ้นฮ้องแม่ชีใหญ่ เปิ้นเดิมเงาเก๊าฮากเปิ้นก่อนเนี่ย ภูมิลำเนาเปิ้นอยู่ปุ้น ตำบลแม่ปูคาอีกหาเนาะ สันกำแปง พี่น้องสันกำแปงมาจัดหลาย อำเภอสันกำแปงปุ้นน่ะ โอ้ เปิ้นก็ตระกูลมูลยาเนี่ย เปิ้นจะธรรมดาเนี่ย ปุโตรองศาสตราจารย์ด็อกเตอร์ อย่าดู คุณนักคุณหลายด้วย ก็แต่ว่านี่ก็เปิ้นก็ฌาปนกิจไปเป๋นตี้เรียบร้อยนะ แล้วแม่จิตรา อินเพลา น้องปัทมาพร อินเพลา อันนี้เปิ้นก็เป๋นเจ้าภาพก๋านเตสน์เนอะ เตสน์วันศุกร์เนอะตุ๊เนอะ วันเนี้ยนะ พร้อมกับแปบเป๋นเอาก๋านมา อันนี้ก๋านมาเนอะตุ๊ แปบกับปลาทูเอาไปยำนะ เอามาแล้ว ขอบคุณแม่ศรีเด้อ แล้วก็อัน แต่ว่านี่วิทยุเฮามันได้ยินเนาะ ว่าหำกำนะ แต่ว่านี่ก็เตสน์ไปแล้วกำอ่ะ แต่ว่าวิทยุมันได้ยินนี่เปิ้นแล้วใจ๋ว่าหำกำหนึ่ง ก็มีปอหลวงอินคำเด้อ ชมพูพลอย หรือว่าปออาจ๋ารย์นะ มัคคนายกของวัดปากล่อง ตำบลน้ำดิบนะ เปิ้นก็ว่าทำบุญเป๋นเจ้าภาพก๋านเตสน์ ทำบุญอุทิศให้กับตระกูลแสงบุญทุกดวงวิญญาณนะ แล้วก็เจ้ากรรมนายเวรด้วยเนอะ ขอบคุณปอหลวงอินคำเนอะ ปอหลวงอินคำนี่เปิ้นฟังตลอดนะไอ้เนาะ นะ และแม่คำน้อย แม่คำน้อยทรายมูล หลังหม่อน หลังหม่อน วันนั้นไปช่วยงานตี้ปุ้นน่ะ วัดม่อนห้วยแก้วเนาะ เปิ้นก็ฮอมซองมาหนึ่งซอง แต่ประกาศว่าก็ไม่ได้ยินก้า วันนี้ฟังได้แล้วนะ ห้วยตองสักดังแล้วเนอะ ก็เป๋นก๋านเตสน์ตุ๊ลุงหนึ่งซองเด้อ แม่คำน้อยทรายมูล เจ้ เปิ้นอยู่บ้านทรายมูลใช่นะ นามสกุลเปิ้นทรายมูล เปิ้นอยู่หลังหม่อนนี่นะ แล้วก็อันนี้จะได้ยินพุกว่าวามค่ำนะ วันเสาร์นะ ป้อศรีบุตร แม่ศรีกูล ตานตุลา อยู่หนองล่องนะ นี่ก็พุกวันเสาร์ค่อยวามค่ำเนาะ ส่งกระแสเสียงไปตังหลายดอยปุ้น อยู่หนองล่องเวียง นะ เจียง ลำปางกั๋นเนาะ แม่ชุมชัยหมู แม่ชุมชัยหมูก็มาก้ำมาจูอุ้ยตานไปหาจิตดวงวิญญาณของอุ้ยใจ๋ ชัยหมูตวย แล้วก็แม่กองชัย แม่อุ้ยกองชัยหมูตวย พร้อมลูกหลานเนอะ ตี้ล่วงลับไปนะ อันนี้แม่ชุม แต่เมื่อไปช่วยงานกฐินของอันวัดพระธาตุดอยหล่อมาละนะ ว่ามันได้ยินประกาศกำเนาะ แล้วก็มีปอสมศักดิ์ แม่เพ็ญขาวเตี้ยจากตาจ้างเนาะ ทำบุญตานไปหาป้าอุ้ยน้อยปัน แม่อุ้ยเงินจินาอิ แล้วก็มีนายอเนกตานไปหาปอสอนชัย ชัยกาวินด้วยเนอะ อันนี้ก็ตั้งใจ๋ฮับปอนเนอะ ศรัทธาเอาปอนรวมกั๋นเลยนะ เนาะ หยาดน้ำเอ๊ะ เดี๋ยวก็จะมาเล่านิทาน จะมาเอาเอิ้นเอ่ยรายการอื่นต่อไปเนาะ สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภวัตวันตะราโย สุขีทีฆายุโกภวะ อภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพลัง เอาแล้ว แต่ว่าก็ขอบคุณตังปอหลวงตึงสี่หมู่บ้านเนอะ นะ มีปอหลวงบุญธรรม หมีคณะ ห้วยทราย บ้านห้วยทราย ปอหลวงวรศักดิ์ บุญทิฟอง บ้านดงป่าหวาย ปอหลวงวิโรจน์ คำมามุงเนาะ ไล่บน ปอหลวงสิงห์คำนั่นก็หาเนาะ ลืมไปละ ว่านี่ โอ้ ท่านนายอำเภอก็มาเป๋นประธานตวย เสียศพแม่ชีนะ นางวาสนาบุญธรรมช่วย อันนี้เปิ้นเป๋นนางอำเภอ แล้วก็ตังท่าน สส ตวย แล้วก็มีปอกำนันบุญทรัพย์ปัญญา ซึ่งเปิ้นก็ดำรงตำแหน่งประธานชมรมกำนันผู้ใหญ่บ้าน ก็นี่มีท่านนายกว่าที่ร้อยตรีสุรพงษ์กาบวัง ท่านประธาน โอ้ ว่านี่ก็ปอกำนันจรัญ ปอกำนันแหนบทองคำก็มาเนอะ ตังปูนนะ ตังเขตจอมตองเนาะ โอ้ อุ่นนะฟ้าขังว่านี่ก็สมเกียรติ สมเกียรติเปิ้นเนาะ แล้วก็ขอแสดงความเสียใจกับแม่จันเรือนใสเด้อเนอะ มารดาของเปิ้นคือแม่ของเปิ้นนี่มีจื่อว่า แม่อุ้ยหม่อนท่านะ แม่อุ้ยหม่อนท่านี่อายุเปิ้นได้ 98 ศรัทธาญาติโยม แต่ว่านี่ 2 โมงเปิ้นได้ละสังขารไปแล้วนะ อุ้ยหม่อน อุ้ยหม่อนสี่แผ่นดินห้าแผ่นดินกันเนอะ เปิ้นก็เสี่ยงบุญไปแต่ว่านี่เนาะ ศรัทธาญาติโยม เปิ้นอยู่บ้านเวงตาการนะ อยู่หลังวัดหั้น บ่ใจ้ไกล ตุ๊ลุงก็เคยไปวัดอยู่ใกล้กาดอะนะ แสดงความเสียใจกับแม่จันเรือนใสตวยเนอะ อันนี้ก็เปิ้นก็เสียแม่ไปนะ ต่อไปศรัทธาญาติโยม วันนี้ตุ๊ลุงจะเล่าเรื่องสุมาเถอะ สุนัขะ เรื่องหมาดำกำเนาะ แล้วก็เอากลอนของอาจารย์นิพนธ์นะ คนโคราช มาเล่าสู่จู้กันฟังดำกำนะ แล้วก็จะอู้เรื่องหมากันต่อไป ลองฟังผ่อนเนอะ ศรัทธาเนอะ ปิ้นตัวจ่วยนะ ลองฟังผ่อก่อนเนาะ แล้วเดี๋ยวตุ๊ลุงก็จะมาเล่านิทานแถม วันเวลาจะพาวัยเข้าใกล้ฝั่ง ใจอ่อนได้ สุขภาพและกำลังจะถดถอย ใจเคยร้อนก็ถอยล่นเป็นผลพลอย เริ่มเย็นลงจะรอคอย รู้ปล่อยปลง นี่ ฮู้ปล่อยปลงเนอะ สุขสุดท้ายใช่อยู่ที่มีทรัพย์สิน ใช่เนอะ แค่พออยู่พอกินตามประสงค์ มีหน้าที่การงานที่มั่นคง มีรายได้พอดำรงไม่วุ่นวาย เนี่ย มีบ้านช่องครองสุขไร้ทุกข์ถม มีครอบครัวที่เกลียวกลมสมดังหมาย มีร่มไม้ไพรพฤกษ์ไว้ผ่อนคลาย สุขภาพร่างกายไร้โรคา ดู ถือธรรมะละนิมิตให้จิตนิ่ง และเข้าใจในทุกสิ่งรู้คุณค่า อนิจจังทุกขังอนัตตา เมื่อมีมาก็มีไปอย่าได้กลัว เนี่ย ทรัพย์สมบัติมากมายใช่ไปด้วย รถและบ้านจะสุดสวย ทองท่วมหัว ถึงยามจากก็จากไกลไปแต่ตัว เหลือสองสิ่งดีกับชั่วติดตัวไปเทอญ เอาทานนะลุงเนอะ อันนี้เป็นคำกลอนเรื่องกันว่าอายุของเฮาเนี่ยนะ ศรัทธานะ อายุของเฮานี่มันเกิดแก่เจ็บตายนี่เป็นธรรมดาเนาะ เฒ่าแก่แลมอนมา เฮาก็เข้าสู่วัยชน เข้าสู่วัยชราเนาะ แต่ก่อนเนี่ย มาบวชใหม่นี่ อยู่ปายปู้นโน่ อันตุ๊ลุงนี่นะ ฮ้อง เปิ้นฮ้องตุ๊ปี ตุ๊ปีอะเนาะ ตุ๊ปี้ ตุ๊ปี้ ม่วนอกม่วนใจ๋ เฒ่ามาถาม บ่ฮ้องตุ๊ลุงนะ สะดุ้งยะ ยะ ยะ โอ้ ก็ไปฮ้องเฮาตุ๊ลุงเหียน่ะนะ แย้งในใจ๋นะ โอ้ ก็ไปแย้งเวร พอ ปุโธ่ เปิ้นว่าเฮานี่เฒ่าแล้วนะ เอ้ยนะ ศรัทธาญาติโยมตังหลายเนาะ เฒ่าแก่แลหม่อนมา เคลื่อนคล้อยไปตามเวลา เหมือนกับดอกไม้ เต่งตูมเมื่อยามเจ๊า เบ่งบานเมื่อยามเต็ง โม้ยไปยามเมื่อตะวันลุงเนาะ มันไปมีสังตี้จะแน่นอนเนาะ ความต๋ายนี่เป๋นสิ่งตี้แน่นอนเนาะ ศรัทธาญาติโยมตังหลาย จะไปประมาท กาดจะไปตกเนาะ เนาะ เอ้า ต๋อนนี้ไปก็จะมาเล่าเรื่องสุมานะลุงเนาะ เรื่องสุนัขะ เรื่องหมาหมาน่ะ นี่ อันเป๋นจะใด ศรัทธาญาติโยม วันนั้นก็เล่าแล้วกำใจ้กะ เรื่องสุนัขะเนี่ย อันว่าสุนัขะนี่ หรือว่าหมานี่ สัตว์สี่ตี๋นนี่นะ ไอ้มุมเนี่ย หรือว่าไอ้อันเนี้ย มันเป๋นสัตว์ตี้ซื่อสัตย์ แต่ก็ตี้เป๋นสัตว์ตี้ว่า เขาอัน เปิ้นเรียกว่า เฮ้ย ก็มันอ่อนน้อมถ่อมตนน่ะ เปิ้นว่ามันฮักเจ้าของเนาะ สักสุนัขะ เมื่อก่อนนี่มันจะนี่มีนี่หมาพันธุ์น่ะ มันมีกำลูนนี่ เมื่อก่อนนี่ก็หมา หมาไหนเนาะ หมาดอย หมาล่อ นี่นะ ศรัทธา หมาแย่ หมาไหนนี่มันเม็กเอาไหนบุ ไหนนี่ผมฮู้จักอะ ละอ่อนเดี๋ยวฮู้จักอ่ะ ตุ๊ลุงบ่หิมแต่ลืมนะหั่น แล้วได้ยินตุ๊ลุงทองว่าเนี่ย ฮ้อมหนู หนูไต ฮ้อมไหน ไหนเตียว ไหนนี่มันเป๋นสัตว์เลื้อยคลาน เป๋นสัตว์จ๋ำพวกกะรอกอะนะ เปิ้นใส่เกิ้ง เกิ้งก็จะหื้อหมดนะ เกิ้งใส่ไหนนี่นะ ไหนนี่มันก็ มันเป๋นอย่างกะรอกเนี่ยนะ ศรัทธา ไหนก็จ่อนก็นี่ จ่อนนี่กิ๋นไก่น้อยเน่อลุงเน่อ จ่อนนี่ไก่น้อย จ่อนนี่มันตัวยาวอะ เปิ้นว่านะ เมื่อก่อนนี่เปิ้นว่า จ่อนละอุ จ่อนละอุอะ แม่หลวงแป๋ว่าเหรอ ไอ้เด็กหญิงอ้วนตอบสิ จ่อนละอุอะ แปลว่าหยัง เปิ้นว่าจุละอ่อนวะ กันว่าอู้ไปอู้ไปก็เดี๋ยว จ่อนละอุ จ่อน คนเฒ่าเปิ้นว่านะ เปิ้นว่าจุละอ่อนวะ วันนั้นตุ๊ลุงก็บทใหม่นะ เพราะว่าพ่อหลวงมาถามเนาะ ตัวหัวบ้าเลยอะ หยังเนาะ หลังมาโกอะ แปลว่าหยังเนี่ย ไปฮู้เขาว่าหลังบทใหม่นี่ หลังมาโกก็โลมากังอะ แนวกันก่อมมานี่ ก็ถูกกับเปิ้นปีหน้าเนาะ อันนี้ว่าบาลีกะ หลังมาโกอะ ก็แปลว่าโลมากังอะ เนี่ย ศรัทธาญาติโยมทั้งหลาย สัตว์สิ่งหิ่งห้อยนี่มันก็ฮักเจ้าของอย่างปิ้นหมานี่ หมานี่มันซื่อสัตย์กับเจ้าของมัน ไผหื้ออาหารมันก็ตาม มันก็จะอันจงรักภักดีอะ อย่างตุ๊ลุงไปไหนมาเนี่ย คืออยากจะลุงรถเนี่ยมันโดดใส่นะ มันว่าไปไหนมามันตักตายเกินอะ เกิน มันดีใจเกินขอบเขตนะ มันมาอ้อน เฮากลัวมันไปเหมาะรถ มันเอาเล็บไปขืดรถเปิ้นเนาะ มันฮักเจ้าของมันเนาะ แล้วก็หมาเนี่ยมันซื่อสัตย์นะ ขนาดตำรวจเอาไปฝึกอะ มันไปดมสิ่งเสพติดนะ มันโตยฮอยได้หมดอะ ศรัทธา มันฝึกสิ่งงานไปดมสิ่งเสพติดกันเนี่ย หมาตำรวจก็มีนะ หมาทหารก็มีนะ ศรัทธา มันดมฮอยโตยฮอยเนี่ย อย่างก่อนนะลุงมีหมาแม่ตัวหนึ่ง มันหมาแม่ดอง หมาแม่ดองนี่มันไปเนี่ย คันมันดมฮู้แย่นะ ก็นี่แย่ มีในฮู มีในฮู มันฮู้หมดละ คันมันดมฟุดฟิดฟุดฟิดเนี่ยนะ คันแต่มันลุกลิกหัวเนี่ยมีนะ คุณป้าเดี๋ยวมันดม มันฮู้บัดนั่นน่ะ อันมาล่อไอ้นะหลวง มาล่อมันนึงโตยล่อ กันล่อออกมันนึงไปอะนะ โตยล่อไป มันเป๋นนี่ดู แล้วก็หมาเนี่ยเปิ้นเอาไว้เฝ้าหอเฝ้าเฮือนเฝ้าบ้านเนาะ แล้วหมาเนี่ยมันก็บ่ใจ้ฉลาดทั่วไปนะ ศรัทธา เวลาพวกร้ายเนาะ ขโมยขโจรนะ มันเอาหยังบุ่มหื้อมันกิน เอาใส่โคตรกายนะ มันกินนะ มันจะว่ามันบุ่มยากอะ มันจะว่ามันกินนะ ตายหมดแล้วหลวง ตายกองเนี่ย โอ้ เป๋นดีดู แล้วก็หมาวันนั้นหันคลิปเนี่ย บทสวดมนต์ก็ได้ ไหว้ก็ได้วะ นะ นี่ แล้วก็หมาเนี่ยมานอนก่อนเนี่ย มันเอาสุมไฟเนาะ สุมไฟมันแรงเนี่ย มันค่ำคืนมา ไฟมันจะวอด มันนอนขดอยู่ขี้เตาอะเนาะ นอนขดมันอุ่นนะเนาะ ไฟมันวอดแล้วมันนอนขดอยู่ขี้เตาอะเนาะ หมานี่ เตียวไปเต๊อะ หกไปเต๊อะ แล่น มันหนามมาตึงปักตี๋น มันบ่ใจ้ซุบแคบ มันหนามก็ตึงปักตี๋นน่ะ แล้วก็มันบ่ต้องแปรงฟัน เขี้ยวมันขาวขว้าง หมาน่ะ แล้วแหมอย่างนึ่งนะ หมานี่ยังได้เข้าเฝ้าพระเจ้าแผ่นดินนะ เปิ้นเลี้ยงนะ ปุตตะคุณทองแดงนี่ คุณทองแดงนี่หมาจรจัดแต๊ๆ เปิ้นเอามาเลี้ยงก็จงรักภักดีนี่ ไปจ่ายกาดก็ได้นะ หันในคลิปอะ กำ อันใจ้กำ กาบซ่าล้อมอะหลวง แล้วเปิ้นก็เอานั้นใส่หั้นใส่หั้นนี่นะ แล้วเปิ้นก็ อันมันก็กาปิ๊กไปหื้อเจ้ามันเนาะ แล้วก็ซ้ำเตอกันว่าดีก็หมา ดีก็หมา กันว่าคุณก็เอาไปเปรียบกับหมา ต่อ เวลามันโศกก็ โศกแล้วก็มันก้าขี้คังอะนะ เปิ้นก็ว่านะ เอ้ย ไอ้หมาเห่าใบตองแห้ง ก็เปิ้นขี้คร้านก็ว่า เอ้ย ขี้คร้านอย่างหมา เอาไปเปรียบหมาหมดอะ ก็เปิ้นรักก็รักอย่างหมา กันเปิ้นนั้นโศกโซนมาก็ดี เจ็บป่วยเมื่อยไข้มาเปิ้น เอ้ย ไอ้หมาหนเหนา ไอ้จอกอ ไอ้มันมีสปานะ ศรัทธาเนาะ ว่าเปิ้นไปเลยอะ แล้วมีแถมบทนึ่งหลวงนะ นี่เปิ้นพรรณนาไว้นะ อาจารย์นิพนธ์เปิ้นวรรณนาไว้ นิพนธ์คนโคราชน่ะ เปิ้นพรรณนาไว้จะใด เปิ้นพรรณนาไว้ว่าอย่างอี้เน้อ ของอันนี้นะ เปิ้นว่าหมา ลักษณะของหมานี่มีอยู่ 18 ข้อ 19 ข้อโด เปิ้นว่าหมาวิ่งเร็วกว่ามนุษย์ วิ่งไล่ตามไม่ทัน ก็แต๊กั๋นเนาะ ปวดตัวใส่เก๊หมา สมมุติเนาะ ใส่เก๊หมาแล่นเอ๊ะ หมานี่มันหกโวยนะ ศรัทธา มันแล่นโวย แล้วก็สอง หมาเดินกลางคืนได้โดยไม่ต้องจุดไฟนำทาง นี่ หมานี่มันตาดีได้เมื่อก่อนเนี่ย เขาว่าเนาะ มาบวชใหม่ บอกว่าใคร่หันผีนะ เอาน้ำลายหมามาแปดเตียนคิ้วต๋า มันตึงหันว่า เฮาเอากาโกโกเนาะ เอาตึงเอาแปด โกมันหันแต๊ เอาน้ำลายหมานะ เอามาแปดเตียนคิ้วต๋าเนี่ย มันตึงหันแล้วว่า หันผีนะ เนี่ย ก็หมากับผีเนี่ยมันรวมหัวกั๋น ก็เวลาผีจะออกมาก็มันจะหอนเนาะ โบ้ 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 เหมือนอะหลวง เหมือนอะ มันจะหอน เขาว่าหมาหอนมันหันผี ข้อที่สาม หมาวิ่งเข้าป่าโดยไม่มีหนามปักเท้า นี่ หนามปักตี๋นมันนะ ขนาดมันซุบแคบนะหลวง เฮาพอองค์เขาลงตี๋นมันนะ มันจะด่านไว้ ตี๋นหมาเนี่ยนะ มันจะด่านไว้ แต่หมานี่มันสู้ชีวิตเหมือนกั๋นเน้อ แล้วก็หมาตี้เปิ้นเลี้ยงก้าไอ้นะ อันนั้นนี่ปวดตัวหมาเจ้าหมานายแต๊ๆ หลวง มันเจ็บปิ้นเยอะหน่อย แล้วเอาไปโฮงยามาแล้ว ปวดโธ่ แปงเลยคุ้นกั๋นนั่น แปงเลยคุ้นกั๋นนะ แพทย์ หมอหมาก็เป็นสมมาเนี่ย หมอเปิ้นฮักษาหมานะ แล้วก็ข้อที่สี่หลวง หมามีจมูกทิพย์เนี่ย แต่กะเนาะ มันตรวจยาเสพติดได้นะ อันน่ะเปิ้นเอาไปเป๋นตำรวจอะ ตำรวจไปฝึกอะหลวง เปิ้นเอาเฝ้าของนำก็ได้นะ เมื่อก่อนเปิ้นมีงานตุ๊ลุงเป๋นอาน้อย อาน้อยแปลว่าละอ่อนนะ ตี้โฮงเฮียนบ่ คุณเปิ้น เจ้าของมันน่ะ ไอ้แกเฝ้าอยู่นี่นะ ไอ้น่ะ มันเอาตึงไปไหนหรอ ลงไปไกลแล้วมันหนีเขี้ยวใส่เลยแหละหลวง มันเฝ้าของได้จะดีอะ แล้วข้อตี้ห้าเน้อหลวงเน้อ มันมีหลายเด้อตี้ทำแต๊นี่กะ หมาเวลาเยี่ยวต้องยกขา เวลาเยี่ยวต้องยกขา คือมันไหว้ธรณีว่ะ โอ้ เจ้าตี้เจ้าแดนเนาะ มันไหว้ธรณีคือตี้ดินน่ะนะ ธรณีดิน ข้อตี้หกหลวง หมากินอาหารได้ไม่เลือกเนี่ย มันกินหมดอะ หลวงเออ แต่ว่าเดี๋ยวนี้มันก็เป๋นธรรมดา เมื่อก่อนนี่แต๊กะ เมื่อก่อนนี่หมากินข้าวบ่ได้นะหลวง หมาบ้านหมาหยังก่อนตุ๊ลุงเนี่ยเป๋นหมอข้าวหื้อหมา ใส่ข้าวบาตรก่อนตุ๊ลุงเนี่ย เอาข้าวหื้อหมา เอาตุ๊ลุงเนี่ย ดู เอาโหงมาเต๊อะ งกตะโหก็ต๋าม มันกินบ่ได้น่ะ กำเดียวนี่ละ ปะโถ ไอ้จอกอเขานี่ คันเฮาเอาโซะโหปลาทูกำหยังกาแน่ มันจะกิน เอาโซะน้ำแกงกาเอี้ยนะ มันจะได้กินเนาะ ซะนะ ข้าวบ่ได้มันจะกิน ตกเฮเบอร์มันก็ตึงกินเนาะ แล้วก็ข้อตี้เจ็ด หมาเวลาจะนอนไม่ต้องเวียน มันต้องเวียนรอบนะ สามรอบ เพื่อกระทำประทักษิณ แต่กันเนาะ หมานี่กว่ามันจะนอนคดมันเวียนรอบ เปิ้นว่าอย่างอั้นดะ ข้อที่แปด หมากินอาหารก้างไม่ปักคอ ไม่ติดคอว่ะ ดูแต่กันเนาะ มันกินก้างกินหยังได้หมดอะ ก้างก็ปักคอมันเนี่ย ข้อที่เก้า หมารู้จักเจ้าของดีเนี่ย 3 ปีมันลืมเจ้านะหมาเนี่ยนะ ไม่มีทรยศจงรักภักดีตลอดกาล โอ้ แต่กันเนาะ หมาเนี่ยมัน 3 ปีมันลืมเจ้า จงรักภักดีนะ เจ้ามันจะงามงามก็ตาม แต่มันตึงฮักเจ้าของ ข้อที่ 10 นะ ข้อที่ 10 ลงเลย หมาพอมีแขกแปลกหน้ามา มันจะเห่านะ ถ้าแขกแปลกหน้ามา มันจะเห่า แล้วก็ข้อที่ 11 ลงมันยาวอยู่เหมือนกันน่ะ หมาคลอดลูกโดยไม่ต้องอาศัยหมอตำแย หมามันเกิดลูกอะ แล้วก็อัน หมานี่นะ มันย้ายลูกมันนะ โอ้ย เป็นดีดูหลง ฝนตกอะ น้ำมันมาอยู่ในขว้างอะ ขว้างหลุมเตาถ่านเก่า มันไป แล้วมัน น้ำฝนตกอะเนาะ มันกาบลูกมันออกมาทีละโต ทีละโต ลูกมันมีหกโตหลง โตที่หกมัน โอ้ มันกั้นเอานะ น้ำมันท่วมเนาะ มันถึงว่าหกโตแล้วมันก็ไปละ มันนับลูกมันได้ดู นับลูกมันได้นะ ลูกมีหกโตละ ลดโตที่เจ็ดมันไปละ มันมีนะ หมามันฮักลูกมัน แล้วก็หมา ข้อที่ 12 หมาไม่ต้องห่มผ้าในฤดูหนาว มันตึงฮู้ฮ้อนฮู้หนาวหอ แต่มานอนคดอยู่เตาไฟ เตาไฟเก่าที่เฮาสุมน่ะ ข้อที่ 13 หมาบ่เกยอันหนุนหมอนอะ แต่มันตึงหนุนหมอนเนาะ มันจะมีหมอน มันนอนคดลงงงอะ หมาน่ะ หมา ข้อที่ 14 หมากินข้าวแล้วไม่ต้องกินน้ำ แต่กันเนาะ หมาน่ะกินข้าวแล้วมันเติมจะกินน้ำนี่ พอแล้ว ข้อที่ 15 หมาไม่ยึดถือบาปบุญ มันฮู้จักบาปจักบุญหยังแหละหมานี่นะ มันจะฮู้จักปอจักแม่มันหยังอะ เกิดมาแล้วอาศัยต๊องแม่มาเกิดได้นะ และข้อที่ 16 หมาสืบพันธุ์โดยไม่รู้จักอาย แต่กันเนาะ ข้อที่ 17 หมานอนตากแดดได้นานถึง 3 ชั่วโมง ดู นอนตากแดด 3 ชั่วโมงก็ว่าดู ข้อที่ 18 หมาไม่ถึงฤดู ไม่มีการสืบพันธุ์ นี่ แต่มันเปิ้นปีปิ้นเตอเดือน 12 ปุ้น เดือน 12 ปุ้น เปิ้นจั่งจะมาผสมพันธุ์กันนะ ข้อสุดท้าย ข้อที่ 19 หมาไม่เคยตกน้ำตาย แต่กันเนาะ หมานี่มันลอยน้ำได้นะ มันดึกน้ำได้ซะนะ หมานี่นะ โอ้ เข้าท่า ขอบคุณอาจารย์นิพนธ์นะครับเด้อ เปิ้น เอาแล้ว ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นตั๋วจ่วย อู้เรื่องสุนัขะเนอะ สุนัขะนี่มันใก้กับสมณะ คนเฒ่าก็โอดเก่งบาลีนี่เปิ้นมากุมข้าว ตุ๊เจ้ามากุมข้าวก็มาวัดมาบ้าน มันคบกันมันเดือดกันเนาะ เอาค้อนหวดหัวสมณะกันเนาะ เอามากุมกันตุ๊เจ้า คนเฒ่าเก่ง โอดเก่งบาลีอะเนาะ สมณะนี่แปลว่าตุ๊เจ้า สุนัขะมันหมา เอาค้อนหวดหัวสมณะกำลออ่ะนะ อ้าว เป๋นตั๋วจ่วยไปเนอะ ศรัทธาญาติโยมตังหลาย ตอนนี้ไปเอานี่มาวางกำนึ่งก่อนนะ นวโกวาทนะ ฉบับมาตรฐาน อู้เรื่องหยังวะนี่นะ สารานิยธรรมหกเนอะนะ มีหยังพอง สารานิยธรรมหก ธรรมอันเป็นที่ตั้งแห่งความระลึกถึง เรียกสารานิยธรรม มีอยู่หกอย่างเนอะ คือ หนึ่ง เข้าไปตั้งกายกรรมประกอบด้วยเมตตาเนอะ ในเปิ้นพระภิกษุสามเณรทั้งต่อหน้าและลับหลัง คือจ่วยขวนขวายในกิจธุระของเปิ้นโดยกาย มีพยาบาลภิกษุไข้เป็นต้นด้วยจิตเมตตา แน่ สะดาม เดี๋ยวนี้เปิ้นมีพระ อสม นะ พระ อสว อีกอะ เนี่ย ตี้อย่าง ตุ๊ปี พระศิลป์เขานี่นะ ตุ๊ปีพระศิลป์ ฐานวุฒโธเขา กู่แก้วเขานี่นะ เปิ้นเป๋นพระพยาบาลเนาะ ดูแลพระสงฆ์ไข้ พระภิกษุไข้เนี่ยนะ อย่างตุ๊ปีโอมเขาเนี่ย พระ อสม. ต้องไปดูแลวัดไข้ก็มีหมดอะ เครื่องมือวัดความดันก็ มันจะง่ายนะ ข้อที่สอง เข้าไปตั้งวจีกรรมประกอบด้วยเมตตา ในเปิ้นพระภิกษุสามเณรทั้งต่อหน้าและลับหลัง คือจ่วยขวนขวายในกิจธุระของเปิ้นโดยวาจา เช่น กล่าวสั่งสอนเป๋นต้น ด้วยจิตเมตตา นี่ ข้อที่สามนะ เข้าไปตั้งมโนกรรม ประกอบด้วยเมตตาในเปิ้นพระภิกษุสามเณรทั้งต่อหน้าและลับหลัง คือคิดแต่สิ่งที่จะเป๋นประโยชน์แก่เปิ้น แน่ ข้อที่สี่ แบ่งปันลาภที่ตนได้มาโดยทางที่ชอบแล้ว หื้อแก่เปิ้นพระภิกษุสามเณร โดยไม่หวงไว้บริโภคเฉพาะผู้เดียว อีกอะ มีการแบ่งปันนะ ศรัทธาเนาะ ข้อที่ห้า รักษาศีลให้บริสุทธิ์เสมอกับเปิ้นพระภิกษุสามเณรอื่นๆ บ่ว่า บ่ทำตนเป๋นตี้น่ารังเกียจของผู้อื่นนะ ข้อที่หกสุดท้ายหลวง ข้อที่หกนี่นะ เปิ้นว่า มีความหันร่วมกับพระภิกษุสามเณรอื่นๆ ไม่วิวาทกับใผๆ เพราะมีความหันผิดกัน นี่ อันนี้เป๋นเรียกว่า สารานิยธรรมหกอย่าง ธรรมทั้งหกนี่นะ เปิ้นว่าผู้ใดประพฤติปฏิบัติหื้อเป๋นตี้ฮักเคารพของผู้อื่น เป๋นไปเพื่อความสงเคราะห์ซึ่งกันและกัน เป๋นไปเพื่อความไม่วิวาท ไม่วิวาทกันและกันนะ เป๋นไปเพื่อความพร้อมเพรียง อันเป๋นหนึ่งเดียวซึ่งกันและกันนะ อันนี้ก็จะทำให้สังคมนั้นมีแต่ความสุข มีแต่ความเจริญถ่ายเดียวเนอะ ไม่มีทางเสื่อมเลย อันนี้ก็จบลงไป ศรัทธาญาติโยมทั้งหลาย ตอนนี้ไปตุ๊ลุงก็ขออาศัยประกาศข่าวสารงานบุญบริการประชาชนสักเล็กน้อยเนาะ ศรัทธา โอ้ งานการก็แล้วกันไปจัดหลายนะ วันที่ 30 เนอะ ตุลาก็บ่ได้ลืมกันเนอะ มหาตานบุญกฐินอันยิ่งใหญ่ 300 วัด ณ ที่วัดม่อนฤๅษี ในเมตตาบารมีธรรมอาจารย์ท่านพระครูสุเมธธรรมเสวีนะ เจ้าอาวาสวัดม่อนฤๅษี แต่ว่านี่เปิ้นก็ไปประธาน เป๋นประธานในงานขาวดำศพแม่ชี โดยเปิ้นเป๋นผู้นำสวดธรรมนิยามสูตรนะ ในวันที่ 30 นะโยมเนอะ ใผจะไปก็หื้อมาก่อน 9 โมงนะ อยู่ตี้ไก๋ๆ ก็มาเจ๊าหน่อยเนอะ หมายความว่ากันสันเพลแล้วเนี่ยก็เก็บโต๊ะเก็บเต็นท์อย่างเดียวเนอะ เปิ้นก็อันจะไปแต่ละวัดแต่ละวัดละ ถ้าปิกวัดกันหมดแล้วเนาะ มาก่อนนะ มาก่อนได้เปรียบเนอะ กว่าเฮาจะใส่หยอดเหรียญแถมนะ มาก่อน 8 โมงส่ำดีเนาะ พี่น้องบ้านไก๋บ้านไก๋ ออกเจ๊าหน่อยเนอะ ออกเจ๊าหน่อย โชเฟอร์ก็ย้ำไว้หน่อยนะ เอา 15 20 15 20 ก็มีท่านนายกพิชัย เลิศพงษ์อดิศร อันนี้เปิ้นเป๋นนายกองค์การบริหารส่วนจังหวัดเจียงใหม่นะ เปิ้นเป๋นประธานฝ่ายฆราวาส และก็ได้รับความเมตตาในเจ้าพระคุณสมเด็จพระมหาธีราจารย์ วัดเชตุพนวิมลมังคลาราม เป๋นประธานฝ่ายสงฆ์เนอะ วันที่ 29 นี่ก็มาได้แล้วนะ หยอดเหรียญกันนะ เป๊กเดียวก็ถึงวัด เป๊กเดียวก็ถึงวัด มาวัดเดียวได้ 300 วัดนะ เอา คนจะนักจะหลาย หรือปอยหลงกันเนอะ สนะ ขนาดประชุมกับเจ้าอาวาสนะ วันนั้นติ๋มศาลาเนี่ยนะ โอ้ มาผ่อเนี่ย มาชมบารมีครูบาอาจารย์สังฆะมาหลาย เป๋นเมตตาธรรม แล้วก็สงเคราะห์อันยิ่งใหญ่ ทั่วจังหวัดเจียงใหม่เนอะ นะ มากันได้นะ ในวันที่ 29 นี่ก็จะเป๋นกฐินวัดของท่านอาจารย์พระครูสุเมธนะ อันนี้ก็ลูกหลานเปิ้นจะได้แป๋งเมรุไว้กับสุสานเนอะ ไว้กับป่าจ๊าเนาะ ป้อก๊านายขายก็ปากั๋นมาเนอะ ขายโคขายหยังฟรี เปิ้นบ่เก็บค่าทาสักอย่างอะ วันที่ 30 ตุลาก็เจิญโฮมทำบุญ ตอดกฐินสามัคคี ณ ที่วัดป่ารกฟ้า ตำบลหนองโยง อำเภอเวียงหนองล่อง จังหวัดลำพูนเนอะ เติมบุญหนุนบารมีสร้างมหากุศล ประธานกฐินปีนี้ก็ได้รับความอนุเคราะห์จากคุณพ่ออินตา ปลัดอะ ปวิรัตน์นะ ปวิรัตน์เนี่ยเปิ้นก็ปิ้นจ๋านก็ได้นะ แล้วก็ปิ้นป้อแก่วัดตวยเนี่ย ตี้ป่ารกฟ้าเนี่ยนะ แล้วก็แม่สุมนา แม่ตีบเนี่ย วงศ์สายยะ พร้อมด้วยครอบครัวนะ แล้วก็พร้อมด้วยคณะศรัทธาวัดป่ารกฟ้า กู้หอหลังคาเฮือน ป้อเลี้ยงแม่เลี้ยงตังหลาย เปิ้นก็ปักตุนกั๋นมานะฮะ ในเมตตาบารมีธรรมหลวงป้ออาจ๋ารย์พระครูสุนทรปัญญารัตน์ เจ้าคณะตำบลหนองยวง เจ้าอาวาสวัดป่ารกฟ้าเนอะ ในวันตี้ 6 ถึง 8 ธันวาก็มีงานตัดหวายลูกนิมิต ผูกพัทธสีมาตี้ปุ้นนะ วัดจันทร์ปุ้นนะ กัลยาณิวัฒนานะ วันตี้ 29 พุกฮือนี่แหละกั๋นนะ พุกนั้นก็ 29 อะนะ วันตี้ 28 แล้วตวย ทอดกฐินตี้วัดโพธิมงคลเนอะ บ้านน้ำเพอะพระ ตำบลบ้านโฮ่ง อำเภอบ้านโฮ่งเนอะ เวลา 9 โมง 39 นาทีนะ วัดโพธิมงคล 29 วันพุกนี่เหมือนกั๋นเนอะ งานบุญกฐินตี้วัดฝายหิน มช. เนอะ เปิ้นแห่กั๋นนะ เปิ้นตั้งขบวนมีรางวัลกั๋นเนอะ วันตี้ 29 นะ ตี้วัดฝายหิน ตี้ตั้งแห่งสถานีวิทยุของเฮานี่นะ ตี้อาจ๋ารย์ต้านพระครูสมุห์วิศวัตร วรกิจโจนะ แล้วก็ตังมหาลัยเจียงใหม่ มช. ตวยนะ ก็เจิญเนอะ ตอนบ่ายเนอะ วันตี้ 6 พฤศจิกาก็เจิญร่วมทำบุญตอดกฐินเนอะ แล้วก็เปิ้นจัดตานพระพุทธรูปเจ้าโบสถ์ในวิหารตวยนะ ณ ตี้วัดมงคลวารี ตำบลโขงเป๊า อำเภอจอมตอง เวลา 13.00 น. นะ ในเมตตาบารมีธรรมในพระเดชพระคุณท่านเจ้าคุณพระศรีศิลปาจารย์ ศิษย์กตัญญู ในพระเดชพระคุณหลวงปู่ทองสิริมังคโล ผู้ช่วยเจ้าอาวาสพระอารามหลวงวัดพระธาตุเจ้าสลีจอมตองนะ แล้วก็หลวงพ่ออินผล อินทพโลนะ มีคุณแม่จันทร์ฟอง คุณเชิดพงษ์ กิ่วแก้ว ตระกูลกิ่วแก้วพร้อมคณะนะ เปิ้นก็จะไปตานกั๋นวันตี้ 6 พฤศจิกาเนอะ ก็เวลาบ่ายโมงนะ ในเมตตาธรรมอาจ๋ารย์พระอธิการวุฒิ ประภาโส ครูบาบุญกำ ว่าก็ปะกั๋น นั่งฮิมกั๋น ว่าเปิ้นก็มาฮับตานตวยนะ ตี้อันเนี้ย วัดพระเจ้าอุ้มลิ้นก็พุกแล้วเนอะ วัดป่าปีนะ 60 ตังหลายเนอะ ชมรมสกายเชียงใหม่ลำพูน ไปร่วมทำบุญตอดผ้ากฐินสามัคคีมหากุศล เปื้อว่าบูรณะปฏิสังขรณ์ เปิ้นจะซ่อมแซมกุฏิโฮงหลังเก่ามันทรุดโทรม ปลวกกิ๋นพ่องก้าอี้นะ ในวันเสาร์ตี้ 29 ก็คือวันพุกนี้นะ เวลา 13.39 นะ โดยวัดป่าปีนี่ พระเจ้าอมลิ้น หมู่ 4 ตำบลสบแม่ข่า อำเภอหางดง จังหวัดเชียงใหม่นะ สกาย 02 ฝากประกาศมา ทุกวันที่ 23 ของเดือนก็เปิ้นจะมีงานทำบุญทักษิณานุปทานอุทิศถวายแด่ครูบาเจ้าอินตา กตปุญโญ ณ ที่วัดศาลา ตำบลน้ำแพร่ อำเภอหางดงเนอะ ในเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอนนะ เปิ้นจะมีทุกวันที่ 23 นะ ก็ไปฟังเทศน์ฟังสวดกันเมื่อค่ำยามคืนนะ เอาแล้วก็ต่อไปในงานปอยหลวงก็มี เดี๋ยวก่อนเนอะ อันนี้ก็เดือนพฤศจิกา ก็ในวันที่ 6 พฤศจิกาก็จะบ่ได้ลืมเนอะ งานบุญทอดกฐินที่วัดดอยแดน วัดดอยแดนนี่ตำบลเหล่ายาว อำเภอบ้านโฮ่งเนอะ ในเมตตาบารมีธรรมพระอธิการสุทัศน์ ธนัญชโยนะ ทรงปาฏิโมกข์เหมือนกันเนอะ แล้วก็มีคณะศรัทธาพี่น้องตางเหล่า ตางดอยแดนเนี่ยนะ ปอหลวงศรีวัง บางคมเนตรเขาเอ้ยนะ ปออดุล ปาติคำเขา ปอสมขิดเขานะ แม่จำปีฟังอยู่เหรอ วงฟ้าน แม่จำปี หลายๆ แม่สายพินเขาเนาะ ก็เจิญเนอะ วันที่ 6 พฤศจิกาใกล้มาแล้วนะ ประธานกฐินปีนี้ก็คุณอำภาพันธ์ แก้วอิ่ม พร้อมคณะด้วยเนอะนะ แล้วก็วันที่ 6 พฤศจิกาเหมือนกัน ก็งานบุญกฐินนะ ที่วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมตอง ของท่านพระอาจารย์วรรณชัย ชยานันโทนะ อันนี้ก็เปิ้น ปิ้นจะตอดกั๋นวันตี้ 6 ต๋อนบ่ายเหมือนกั๋นเน่อ ปี๋นี้ก็เฮียเล็กเป๋นประธานกฐินขึ้นไปละ หลังจากตี้เสร็จจากพระเจ้า วิหารหลวงของวัดม่อนห้วยแก้ว ก็ไปสร้างพระธาตุต่อแถมเนาะ ปะกั๋นเน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 6 นะ ตี้วัดพุทธศรีคีรีเนาะ แม่แก้วไปโอ แม่ลิเขาว่าตังห้วยล้า ปุโธ ปี้น้องห้วยล้าเปิ้นไปจ้วยกั๋นแป๋ง ไปแป๋งกั๋นแป๋ง ปะลำพำเป็ง อึกขะลึกอึกนาเน่อ หันในเฟซในไลน์ของอาจารย์วรรณชัยนะ เอา คืนมหาชนจะไปกั๋นหนักเน่อ 6 พฤศจิกานะ ก็ไปกิ๋นไปตานด้วยกั๋นเน่อ งานต่อไปวันตี้ 5 พฤศจิกาเหมือนกั๋น ก็ตี้วัดคันธาวาสทุ่งปุย ก็งานบุญกฐินเหมือนกั๋นเน่อ โดยเปิ้นมี 2 วันนะ วัดคันธาวาสทุ่งปุยนี่ ตำบลสันติสุข อำเภอดอยหล่อเนี่ยนะ เปื้อเป๋นก๋านสมทบทุนในก๋านสร้างลานพระธรรมประดิษฐาน ฮูปเหมือนครูบาเจ้าอิน อินโท แล้วก็ครูบาบุญปั๋น ปัญโญ ด้วยเน่อ วันตี้ 4 นั้นเปิ้นจะแห่รูปปั้นรูปเหมือนของครูบาเจ้าตังสองด้วยเน่อ วันตี้ 4 นะ และวันตี้ 5 นี่ก็เปิ้นก็จะมีก๋านตอดกฐินตวยนะเนาะ ต่อไปก็งานวันตี้ 7 เน่อ ก็เจิญโฮมทำบุญต่อ วันตี้ 7 นี่ทำบุญใหญ่เททองหล่อพระพุทธรูปตี้วัดเหล่าป่าตาลเน่อ อำเภอแม่แจ่ม วัดเหล่าป่าตาลนี่เปิ้นจะมีก๋านเททองหล่อพระพุทธรูปเจ้า โดยเมตตาบารมีธรรมอาจารย์พระครูปลัดบดินทร์ ศีลสังวโร พระอาจารย์เบิ้มนะ ซึ่งก็วันตี้ 6 นั้นเปิ้นตอดกฐิน วันตี้ 7 นี่ก็เททองหล่อนะ ก็ขอเจิญปี้น้องศรัทธาญาติโยมไปร่วมทำบุญกั๋นนะ คืนสีขาวเปิ้นก็จะไปกั๋นนะ ใก้อันลอยกระทงไปหน่อยเนาะ ลอยกระทงวันตี้ 8 วันตี้ 5 พฤศจิกาก็ตี้วัดหนองเหงเน่อ โอ้ วันตี้ 5 ตี้ 6 นี่หนักแต๊ๆ นะศรัทธา ไปเจาะจงเอาวันเสาร์วันอาทิตย์แต๊ ลองแผกหมู่เนาะ เอาวันจันทร์วันกาเนี่ย โอ้ย มันว่างแต๊ๆ นะ คนได้ลุ่มลามกั๋นไป น้อยนักนะตี้ได้เอาวันธรรมดาเนี่ยนะ โดยเฉพาะก็วันตี้ 5 ตี้ 6 หนักขนาดเลยศรัทธา งานมันก่ายงานจะได้แยกลางได้ วันตี้ 5 นี่ก็วัดหนองเหง วัดสันติสุข ตำบลสันติสุขนะ ของอาจารย์พระครูวรธรรมนาถ เปิ้นจะทำบุญใหญ่เน่อ ฉลองอายุวัฒนมงคลครบ 60 ปี๋ โดยตอดกฐิน โดยยกยอดฉัตร อย่างโหหลายอย่างเน่อ งานบุญใหญ่นะ ปี้น้องตังเหล่ายาวมาเน่อ หลายตี้หลายตัง แม่วาง สันป่าตอง จอมตอง ไปร่วมบุญกับต้านพระครูวรธรรมนาถ วันตี้ 4 ตี้ 5 นะ เปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋นนะ แล้วก็วันตี้ 6 พฤศจิกานะ ก็เนี่ยวัดสันเหมิงแล้ว วันตี้ 6 พฤศจิกา วัดสันเหมิง วัดของอาจารย์เน้นหลักเขาเน่อ ตอดกฐินเหมือนกั๋น 6 พฤศจิกาก็ตี้ทอดกฐินตี้วัดฮอมบุญ สำนักสงฆ์ฮอมบุญป่าไม้แดง ป่าไม้แดงดอยสะเก็ดปู้นนะ ก็ไปร่วมทำบุญตี้หลวงพ่อมานิตเนาะ แล้วก็วันตี้ 4 ตี้ 5 เน่อ เปิ้นจะตานวิหาร แล้วก็ตอดกฐินตี้วัดหัวห้วย ตี้วัดหัวห้วยก็ตำบลหนองโยง อำเภอเวียงหนองล่องเนาะ พระอธิการพัทยาประภัสสโร วันตี้ 4 นั้นก็เมื่อค่ำยามคืนเปิ้นจะมีก๋านสวดมนต์ตันโดยพุทธาภิเษกหลายอย่างโดย ลุกมาเมื่อเจ๊าก็ไขต๋าพระเจ้าเบิกเนตรวันตี้ 5 เพราะว่าเปิ้นจะมีหัววัดหัววาเข้ามา มีดุริยางค์ดนตรีนะ มีปัดก้องกองแน วันตี้ 4 ตี้ 5 เน่อ งานฉลองวิหารตี้วัดหัวห้วย วันตี้ 4 พฤศจิกาก็ตี้วัดกู่งูลื่นนะเนาะ กู่งูลื่นนี่เปิ้นจะมีบุญกฐินนะ ตี้พระอธิการประสบโชควิสุทธิธารี ปอหลวงนั้นหยุดเขาเนาะ ปอหลวงปรีชาชนะเดชเขาเนี่ยนะ วันตี้ 4 เน่อ พฤศจิกานะ แม่ครูฟองจันทร์ เขียวหน่อเมืองเนี่ย เลยฝากประกาศมาด้วย วันตี้ 4 พฤศจิกาเหมือนกั๋นเนี่ย วัดน้ำดิบกั๋นเนาะ น้ำดิบหลวงนะ เปิ้นก็มีตอดกฐินโดยเน่อ ต้านพระครูปลัดนะ รัตตัญญู รัตนวโร ตุปีอาม พร้อมกับคณะศรัทธาวัดน้ำดิบหลวงนะ เปิ้นจะบูรณะศาลาก๋านเปรียญเน่อ โอ้ สมัยครูบา สมัยตุ๊น้าแล้วเนาะ มันก็ทรุดโทรมลงไป ก็จะได้แป๋งกั๋น วันตี้ 5 พฤศจิกาทำแล้วนะ ตี้วัดปากตางเจริญเน่อ อันนี้ก็ตอดกฐินเหมือนกันนะ 5 พฤศจิกาที่วัดปากตางเจริญ ของท่านพระครูอภิวัฒนวิกรมนะ ก็ไปร่วมบุญกินตานกัน วันที่ 1 พฤศจิกาก็งานกฐินวัดตุงโป่ง อำเภอเมืองปาน จังหวัดลำปาง ของในเมตตาธรรมอาจารย์พระมหาสมชาติ ชาตปัญโญ เปิ้นจะมีงานบุญกฐินวันที่ 1 พฤศจิกานะ ก็ปากันไป ก็ใผจะไปก็ไปเน่อ เฮาก็จะไปพักยั้งกั๋นฉันข้าว กิ๋นข้าวงายกั๋นตี้กาดตุงเกวนเน่อ กาดตุงเกวน กิ๋นข้าวงายกั๋นอิ่มหนำสำราญ ฉันข้าวกั๋นแล้วก็ออกเดินตางไปแถมนะ ตี้วัดทุ่งโป่ง วัดทุ่งโป่ง อาจารย์ท่านพระมหาสมชาตินี่เปิ้นก็จะแป๋งอันกุฏิเนาะ กุฏิห้องน้ำแถม โอ้ ก็ขอประกาศเจิญจวนเน่อ 8 พฤศจิกานี่งานบุญหลายตี้เนาะ ศรัทธา งานบุญหลายตี้ งานวันที่ 8 นี่เป๋นงานวันสุดท้ายของกฐินนะ วันเดือนยี่ปิงพอดี บุญกฐินที่วัดห้วยอ้อ ตำบลน้ำดิบเน่อ อำเภอป่าซาง เปิ้นก็จะมีตอดกฐินในนามของท่านพระอธิการบุญนักนะ ตุ๊ปี้บุญนัก ก็ปีนี้ก็มีประธานกฐินก็ป้อกำนันเทวิน จอมพันธ์ แล้วก็เจ๊อ้อยเขาเน่อ พร้อมคณะศรัทธาห้วยอ้อ ทุกหอหลังคาเฮือนนะ แล้วนะ ศรัทธาญาติโยมตังหลาย งานบุญกฐินต่างๆ แล้วก็งานสลากนี่มีแล้ว แล้วก็มีงานบุญต่างๆ เนาะ ศรัทธาญาติโยมก็ เตื้อตุ๊ลุงก็ประกาศไป ผิดพลาดตังใดก็ขอสุมาอภัยเนาะ ศรัทธา แต่ก็ตี้บ่ได้ประกาศ ความจริงเนี่ยงานบุญกฐินเนี่ยมีกู้วัดอะเนาะ ศรัทธาเนาะ มีกั๋นกู้วัดกู้วา ตี้เปิ้นได้มีโอกาสได้ทำบุญทำกุศลร่วมกั๋น บุญกฐินนี่บุญเตื้อเดียวนะ ครั้งเดียว วัดไหนฮับได้เตื้อเดียว ฮับสองเตื้อบ่ได้นะ แล้วก็วัดไหนก็มีตุ๊เจ้าห้าตุ๊น แต่ว่าเปิ้นก็แบ่งบ่ายนะ แบ่งบ่าย คือว่าอยู่ในโบสถ์มณฑลเดียวกั๋นนะ เปิ้นก็นิมนต์มาฮับกั๋นได้นะ เป๋นก๋าละตานเน่อ เปิ้นว่าหื้อ เพราะว่า ก็แลพระกฐินทานนี้เป็นของบริสุทธิ์ดุจเลื่อนลอยมาโดยนภาอากาศ แล้วตกลงในที่ประชุมสงฆ์ จะมิได้จำเพาะเจาะจงแก่พระภิกษุรูปใดรูปหนึ่งก็หามิได้เนี่ย เปิ้นว่ามีพระบรมพุทธานุญาตไว้ว่าให้พระสงฆ์ทั้งปวงยอมหื้อแก่พระอันตุ๊เจ้าเปิ้นเล็งผ่อดู สมัยนี้เปิ้น สมัยก่อนเปิ้นตานกับผ้านั่นนะ ผ้านี่เป๋นหลักเน่อ โอ้ ตุ๊เจ้าก่อ กูเจ้าขอนะ มันตุ๊กข์ไร้เข็ญใจ๋ล้ำเหลือน่ะ นุ่งผ้าปะ ผ้าปะ ผ้าปะหน้าปุ้นหน้าพีนะ เปิ้นก็จะหันสมควรแก่ตุ๊เจ้าตุ๊นนี้เน่อ เฮาเอาตานหื้อตุ๊เจ้าตุ๊นนี้เนาะ ไอ้น่ะ เปิ้นจะตุ๊กลุงปวงใจ๋กั๋นดู เป๋นสังฆทานนะ ไม่จำเพาะเจาะจงแก่พระภิกษุรูปใดรูปหนึ่งก็หามิได้ เล็งหันว่าตุ๊เจ้าตุ๊นใดตี้มีผ้าจีวรอันคร่ำคร่า คร่ำคร่าคือว่าเก่าอะนะ ผ้าอ่ำก่อนนี่มันบ่ใจ้ว่าหาได้ง่ายๆ สักกำเหมือนลุงเนาะเอ้ย ผ้าปั้นศพห่อศพก้ายอะเนาะ ในสมัยครั้งพุทธกาลนี่ ศรัทธา บ่าเดี่ยวนี้ติ๋มตั๋ว ปุโตจะนุ่งแบบใด ผ้ามิสลินก้านี่นะ มันมีไผหลู่นุ่ง ตุ๊เจ้าก็น้อยไป เข็มไปอะเนาะ พระเณรก็น้อยไปอะ มันมีไผหลู่นุ่ง ศรัทธาก็มาตานแต๊ๆ เน่อ ตานผ้าตานโค ว่าก็ได้มาส่องไต วันนั้นไปตี้ไหนอะ ไปตี้ไหน ได้ผ้าเหลืองมาเนี่ย เปิ้นได้ผ้าสีกั๊กอะ ก็เป๋นหยัง ศรัทธาญาติโยมเนาะ เวลาเปิ้นกิ๋นเปิ้นตาน เฮาก็ไปฮอมเปิ้นอะกะนะ ผ้าไตรผ้าสังนี่นะ มันจะถูกๆ เน่อ ชุดหนึ่งซ้ำเตื้อนี่ 4-5,000 8,000 ก็นะ อย่างครูบาศรีหมื่นเขานุ่งเนี่ย โอ้โห เป๋น 8,000 9,000 ในชุดนะ ผ้าสามผืนเนี่ย ผ้าไตรนี่นะ สีกั๊กกำสังกาเนี่ย ตุ๊เจ้าบางตุ๊นเนี่ยนุ่งได้หลายปี๋นะ ศรัทธา 4 ปี๋เป๋นตี้จั่งก็มีเนาะ เต้ากับแจ๋งผ้าเหลืองน่ะ ตุ๊ลุงก็นุ่งหลายผืนก็ว่านะ ขี้คร้านซัก มันหนักล้ำไปเนาะ ผืนได้มาก็ดีนุ่งหมดอะ อันนี้ก็อู้เถิงเรื่องผ้ากฐินเนี่ยเนาะ ศรัทธาเนาะ คือหมายความว่าเป๋นปัจจัยกำสังบาทหยังหมู่นั้นตังหลายนี่นะ เป๋นบริวารกฐินว่า ผ้าแต๊ๆ นี่ก็ผ้าผืนเดียวเนาะ ผ้าไตรให้ผืนเนี่ยนะ สุดเนี่ยนะ เดี๋ยวนี้มันถามกั๋นเนาะ ตอดกฐินได้สตางค์ตอนใด โต่งไปทำบุญก่อนนะ โต่งไปทำบุญก่อนเนาะ ศรัทธาญาติโยมตังหลาย เดี๋ยวก่อนเน้อ ตุ๊ลุงเปิดมือถือก่อนเน้อ จะตักตังไลน์ก่อนเนาะ ศรัทธาเนาะ วันนี้นี่ศรัทธาญาติโยม แต่ว่านี่ได้รับสายรับไลน์เนาะ อาจารย์พระครูอภิวัฒนวิกรมเปิ้นไลน์มาหาตุ๊ลุง เปิ้นบอกว่า ตุ๊ลุง วันพูก 15 นาฬิกา ถึงบ่าย 3 โมง เอาง่ายๆ เนาะ บ่าย 3 โมงแตนผมกำเนิดเนี่ย วันนี้วันศุกร์ วันนี้ตุ๊ลุงก็จะได้เข้ารายการอยู่เน้อ บ่าย 3 โมง บืนนาศรัทธาอดถ่าดาฟังเนาะ อันกลางวันนี่ยังแควนหน่อย เฮ้ย มันได้พักครึ่งยะ เปิดสายสองเต๋อกั๋นนี่นะ ตุ๊ลุงก็จะเสาะธรรมมาเตสน์กำสังกายนะ ศรัทธานะ เมื่อแลงบึดบ่าย 3 โมงก็ฟังกั๋นนำเน้อ ตุ๊ลุงก็เข้าแตนอาจารย์พระครูอภิวัฒนวิกรม เปิ้นมีภาระธุระบ่สามารถที่มา บ่สะดวกที่จะมาจัดรายการได้ เปิ้นไลน์มาหาตุ๊ลุงแต้มว่าละนะ เลยบอกศรัทธาญาติโยมได้ฟัง วันพูกนี้ก็จะเป๋นก๋านทำกิจกรรมนะ ศรัทธาญาติโยมตังหลาย วันพูกนี้ก็กิจกรรมเช่นเคย ไหว้พระฮับศีลเนี่ยกะนะ เอาอกเอาใจ๋อี่ป้ออี่แม่ตี้บ่ได้ไปวัดไปวาเนาะ ก็เลยว่าจะมีก๋านไหว้พระฮับศีล ยกวัดมาบ้าน วันนี้ลืมได้ประกาศ ลืมได้อันเล่านิทานสักกำ เป๋นหยังเนาะ ไว้มันแลงบึด เอาไว้มันแลงบึด ได้ตักตังไลน์กั๋นนะลุงเน้อ ก็ขอบคุณศรัทธาตี้เปิ้นได้ฟังกั๋นเนาะ บ่งอมบ่งำได้ว่าคนเดียวนะ ก็มีชมรมสกาย 76 โดย ว2 ว8 60 ผู้ใหญ่ นวลสิริ หินเขียว ก็ฟังอยู่เน้อ อันนี้เปิ้นก็อยู่ดอนชัยป่าแดดเหมือนกั๋นเนาะ แล้วก็มีสุราง สุราง อันนี้ก็เปิ้นตักมาเจิญๆ เล่าตอง แล้วก็คุณแม่กันดา ศรีเนตร ฟังจากหางดงชัดเจนดี แม่อุ้ยน้องโตย ศรีโนน ศรีโจมปูนอยู่ อันแม่อาย แสนตุ่นโมงน่ะ ยายไข่แก้ว อันนี้อยู่บ้านเซ้ง ตำบลบ้านแป้นนะ แม่ครูทองคำ ทิวงศ์คำ อันนี้อยู่เสาหินศรีบัวบานเน้อ ป้อเลี้ยงณรงค์ กิติวงศ์ อยู่แม่อาย อยู่แสนตุ่นหมื่นเน้อ เจริญปอนป้อเลี้ยงเน้อ แม่หลวงสายฝน จันทร์กุณะ พี่น้องหลายปิ้ง หนองผาขาว แล้วก็มีแม่ชีกันทนี สายยะ เปิ้นอยู่เวียงป่าเป้า แม่แดงอัมพร อยู่แตนดอกไม้จอมตอง ป้อหลวงมงคล มูลชีพ อยู่บ้านหนองเงิกเน้อ หนองเงิกป่าซาง แม่แลงปู้นนะ บ้านหนองเงิกก็ฟังกั๋นหลาย แม่สายพิณ กัลยา จังซอ จากทุ่งซ่าน ดอนปู้นเน้อ ทุ่งซ่าน ดอนปู้นนะ เมืองปานปู้นเนาะ แล้วก็อันนี้ก็อยู่ปู้นนะ ไอ้บรรจง กันทวงศ์ อยู่ตัวแทนน้ำดิบเหนือ น้ำดิบเหนือก็ตำบลน้ำดิบเนี่ยนะ พี่น้องตางโบกก้างโตยเน้อ แม่สุทัศน์ ดีมูล อันนี้ถ้าอยู่แม่ริมอยู่ก็ฟังอยู่ ถ้าแม่ริมมาอยู่ด้วยหลานนะ เจ้าอธิการวิชา สุจินโน เจ้าคณะตำบลม่วงน้อย เจ้าวัดวัดป่าตาด เอิ้นว่าตางป้อครูสุทัศน์ กันทวัง โตย ไอ้พงษ์ บ้านแซม โดยคุณยองเหมือนกั๋นเนาะ โยมยุพิน หอมมาลา พี่น้อยจากแม่หยวกนะ แม่หยวกก็อยู่ปู้น แม่หยวกนี่อยู่อันกลางเวียงเจียงใหม่ อยู่หน้าศาลากลางนี่กั๋นเนาะ ตาง อบจ. ปู้นนะ อันนี้ก็ตักมาตังไลน์เป๋นตี้เรียบร้อย ตอนนี้ไปตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศเนาะ นะ เปิดสายศรัทธาได้อู้กั๋นหน้าไมค์นะ เบอร์ 089 955 6506 แจ้งผลก๋านฮับฟัง ชัดเจนดีก่ออี้นะ ว่าฟ้าฮ้องกะลึ่งอะเหรอ นึกว่าจะเอาทำละก้าอี้นะ ตอนแลง หายไปเฮ้ย ตังใดฝนตกปองจ๊ะ ก็ลองโทรศัพท์กั๋นมานะ เอา เจริญปอน เจ้า ไหว้สาเจ้า ต่ออานิสงส์ของพระจีตว่าเลยเจ้าเนาะ ไผ ญาเจ้าเมืองโสกราชา ได้ยินข่าวมาแผ่นดินไหวเจ้า จึงเป็นเสนาตึงหนุ่มตึงเฒ่า จักแข่งบุญเจ้า จักแข่งคนเจ้าบุญตาน ขุดหลุมลึกเม็ดใส่เตาลำตาล จักแข่งบุญตานสุขกษัตริย์เจ้า จิสูงถมโห ก่อนิ้วอย่างเก่า มันบ่ไหวเจ้าเปินคอน ทำโดยใจจริงได้บุญแน่นอน บ่ต้องไปไหว้คอนก็ได้บุญเจ้า พญาเจ้าเมืองหื้อเสนาเฒ่าไปซื้อบุญเจ้าเนินนาย ไอ้ตุ๊กตะเปิ้นก็บ่ขาย ถ้าไผใค่ได้ก็หื้อทำเอา อย่างเฮากินข้าว จักกินเผื่อเขา อิ่มแต่ต้องเฮา เขาอิ่มบ่ได้ บุญกินบุญตานขอทำโดยใจ ถ้าเฮาอยากได้ก็หื้อทำเอา ได้น้อยได้นักก็อยู่ที่เฮา ไปเสาะซื้อเอา บ่มีขายเจ้า เจ้า กำยองวันละกำนะเจ้า กำวันล่อนะเจ้าเนาะ ภาษาไทยแปลว่าเกวียนนะเจ้า ไหว้สาเจ้า ล่อแปลว่าเกวียนเด้อ 30 เหลี่ยมเกวียนน่ะเนาะ เอา เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ แม่สีทองนี่กันน่ะ น้องบัว เจ้า วันนี้วิทยุดังดีนะ โอ้ น้องบัวชัยปราการเนาะ เจ้า ฝนตกเหรอว่า วันนี้นะ เปล่า ฮะ ฝนตกก้ำว่า ฟ้าฮ้องกะลึ่ง เจ้า ฝนตก แต่ว่าฝนตก มันจะหนักเหรอ ดู ตำปูนฝนตกทำแล้ว ตำปูนฝนตกกะตุ๊ลุง ฟ้าฮ้องได้เฮ้ย ฟ้าฮ้องได้มันตก เจ้า เมื่อเช้านี่หนาวมาน้อยๆ แล้วเนอะ หนาวแล้ว ปลายฝนต้นหนาว ฝนหายก็จะหนาวมา เจ้า ยินดีเนอะ ไหว้สาเจ้า อนุโมทนา ใส่ปากการ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ หลายวันแล้วเนี่ย ป้อน้อยบุญปันนี่นะ โอ้ บ่มา บ่ได้ยิน รับหาย รับหาย แต่กะได้ยิน โอ้ มันสมัครใครเน็ตกะ ถ้าแต่เกี่ยวกับเน็ตนะ ใครเน็ต แต่ว่าแมลงก็เหมือนกัน เมื่อเช้าเหมือนกัน จะได้บ่ฮู้ โอ้ อันนั้นหมอ โอ้ วันนี้ชัดเจนเลยเนาะ วันนี้ชัดเจนดี วันนี้ฟังหาตุ๊ลุงอยู่ ก็ฟังอยู่นะ มันมืดหาย มืดหายก็เล่นปิดเถอะ ไปปิดหยังก่อน มันถึงมีหลายวัน มันจะได้ไง ผมมันบอกออกกับโซ่ โซ่แล้วก็ปิดเถอะ ปิดหยัง ปิดหยัง โอ้โห กำลังใจตุ๊ลุงอยู่เด้อ ขอบคุณป้อน้อยบุญปันเด้อ ครับผม สาธุ โธ่ ป้อน้อยบุญปันมาก็ดีใจแล้ว จะ โอ้ เข้ามาใหม่เด้อ มือมอไปหน่อย เอา เข้ามาใหม่ เข้ามาใหม่ 089 955 6506 เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้แม่ใจอะ เจ้า แม่ใจเนาะ เจ้า เจ้า แม่ใจน้ำลัดมาแล้ว เจ้า อ๋อ ขอแสดงความเสียใจกับแม่จันตัวนะเจ้า แม่จันเนี่ยเสียแม่ไปเนอะ แม่อุ้ยหม่อนท่า อายุ 98 เจ้า อายุเป็นนักเนาะ บุญด้วยเนาะ เวงตาการน่ะ ตุ๊ลุงมันแม่ติดกับเสียไปแล้วเจ้า นั่นกะแม่บุคลีนะ ว่าแม่ครูฟองจันทร์ เขียวหน่อเมือง เปิ้นรายงานวันศีลนั่นแหละ โอ้ เจ้า ก็เปิ้นไปดีแล้วเนาะ เปิ้นตุกไปแล้วเด้อ เจ้า ไปดี สบาย ไปสวรรค์แล้ว ไปสวรรค์แล้ว ป่วยก็จักเมิน อันนั้นกะเปิ้นจังโทรรายการตุ๊ลุงนะ เจ้า นั่นน่ะ โอ้ ก็ขออธิษฐานเปิ้นไปดีแล้วเนาะ เจ้า ขอบคุณแม่ใจหลายๆ เนอะ เจ้า โอ้ ชัดเจนดีนะเจ้า ชัดเจนดีเนาะ โอ้ สาธุ คือ ฮะ ที่ 104 ก็มันคุกคักคุกคักเจ้า ฟัง 104 เดี๋ยวนี้อันนี้ได้แล้วเนาะ ที่ห้วยตองสังนะ เจ้า เจ้า ได้แล้ว ชัดเจนดีเจ้า สาธุ เจ้า ไหว้สาเจ้า 103 ก็ฮะ ถ้า 104 นี่ฮับได้นะ ถ้า 103 นี่ก็ นี่ชัดเจนนี่ 103 ก็ชัดเจนนี่นะ เจริญปอน ครับ ไหว้สาครับลุงครับ โอ้ พี่นันจันนะ นันจันอย่างนั้นนี่เถียบเร็วสุมา โอ้ สุมา โอ้ หลวงพ่อมานิดเนาะ เสียงมาหลายคนนะลุงจ้ะ หลวงพ่อมานิด แสดงความเสียใจครับแม่จันเรือนใสเนอะ ที่เปิ้นเสียอัน ผมโหลูกใสไปเนาะ ครับ เป็นหยังได้ 98 เลยครับลุง 98 อะดู กับแม่ ดูแม่อ้วนมอนนั้นอายุยืนเนาะลุงเนาะ เ โธ่ ดีแต๊ๆ บุญก้ำบุญจูนะ ตุ๊ลุง เฮานี่นะ เฮามาผ่อนี่นะ เฮาก็เป๋นธรรมะสอนใจ๋เรื่องตี้อาจ๋ารย์นิพนธ์เปิ้นเขียนไปตะกี้เนาะ ครับ มานี่นะ บางเทื่อก็โธ่ ฮ้ายก็มา ดีก็มา ตี้เป๋นธรรมะสอนใจ๋ เฮาต้องอดทนเหมือนมันเนาะ มันปากบ่ได้ แต่มันฮู้เรื่องนะตุ๊ลุง ผมนี่มาเข็ดอยู่ตุ๊ลุงว่าหมานะ มันพัดตะเวินแล้วมันนอนน่ะ แล้วมันบ่เจ็บแอวตุ๊ลุง เดี๋ยวนี้มันนอนหิมผม มันบ่เจ็บแอวนั่นน่ะ แปลกโรคภัยไข้เจ็บมันมี เกิบก็บ่มีอ่ะ แคบก็บ่ได้ซุบเนี่ย โอ้ เกิบบ่ได้ซุบ ไปเหี่ยวผมถึงโคถึงหนามที่ผมอยู่ใกล้ๆ นี่น่ะ ถ้าวันใดเปิ้นเสียศพ เปิ้นมีห่อข้าวน่ะ มาเตะๆๆๆ ไว้ละหมาเขาต้องมากิน ลุง หมาตังนอกปกครองค่ำสรุปมันมา มันหันแต๊ๆ เอ้ย มันมืดเถื่อนอ่ะ แต่ว่าคำว่าน้ำตาหมาเนี่ยนะ แต่ก่อนเปิ้นจุขนมเหมือนกันนะ ผมเข้าบ้านก็โดนจุ เฮ้ย เขาเฆี่ยนหมาจนได้น้ำตามาออกแล้วแปดข้อมันแบบ เข้าตาเขานะ วันศีลเดือนดับเลยจะหันผีเพศสูงล่ำไปอ่ะ โอ้ เขาเป็นญาติกันนะ เขาต้องกลัวอ่ะ อันนี้จะลอกมาลอก จุกันหลายโบสถ์เลยแต่ก่อนนะ เอาข้าวต้มมัด มัดติดกระดาษมากวาดแล้วหล่นมา แบบวิหารวะนะ ก็เนอะ มืดทึกแล้วนะก็ง่ายนะ มันถ้าผีเพศตันมันกึกกึกกึกปล่อย เดี๋ยวข้างหลังมันสูงทุ่งวิหารนั่นเหรอ เอาไปยากเลยนะ กลัวผีก็นั่นเนาะ เขาวัดเนาะ เอาทุกอย่างเป็นธรรมะสอนใจหมดนะ ตุ๊ลุงเท้าพิจารณาดูนี่นะเนาะ สัตว์มันก็ฮู้จักกำคน ฮู้บ่จ้าง ฮู้ภาษาคน หมูเห็ดเป็ดไก่ วัดวาอารามอย่างตุ๊ลุงว่า ถ้าเฮาหันมาเนี่ยก็ฮักอยู่ แมวก็ฮักอยู่ ไก่ก็ฮักอยู่ เพราะมันเขตอภัยทานเนาะ ครับ ตุ๊ลุงบ่ทันเลี้ยงเลยนะ โอ้ มันอดบ่ได้ มันมาเปิ้งเฮาเห็นละจ้ะ แล้วหมามันเปิ้งเฮาเลยนี่ ปลาดุกในสระบ่ได้ก็เป็นอาหาร เป็นกระสอบมาตาน หมาแมวบ่ได้อาหาร เป็นเกิ่งกระสอบ กระสอบมาตานลุง เอาข้าวเตียวมันบ่กิน เลี้ยงไปเนาะ เอาใช้กรรมใช้เวรแล้วมันก็รอตุ๊ลุงเนาะ เอาอยู่แต่มัน มันอยู่แต่เฮา สาธุตุ๊ลุงเนอะ ครับ ไหว้สาครับ ครับ สาธุ มาแลงฟังกันเนอะ บ่าย 3 โมงเลย เบอร์โทรมาแถม ครับ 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 หลวงพ่อมานิด ลืมประกาศไปทำงานหนึ่งเนาะ 30 ตุลาก็มางานบุญกฐินที่วัดเสาหินเด้อ ศรีบัวบาน หลวงพ่อบุญส่ง โสภณจิตโต ท่านอาจารย์เอกพลก่อนนะ 30 ตุลา เจริญปอน กราบไหว้สาครับผม โอ้ พระอาจารย์เน้นหลังนิมนต์เลยครับ ครับ ตอนนี้ก็สถานีห้วยตองซอกเราได้ยินตั้งแต่ว่าเมื่อแลงมาแล้วเนาะ โอ้ แต่กะ แต่กะ เอ้ย วันนั้นเนี่ย ครับ ของอย่างได้เยี่ยมมาวันนั้นน่ะ ฟัง ถ้าฟังไหนก็ได้ อ๋อ วันนั้นเจเจไปงานขาวดำ โอ้ นั่นเถอะ นั่นก็ บอกแล้วก็บอกปอค่ำอะ เลยไม่ได้ไปสักกำ อ๋อ วันนี้ก็ม่วนอกม่วนใจเนาะ ได้ฟังธรรมะ เขาศรัทธาญาติโยมก็ถ้าฟังหลวงลุงตะวา ก็โทรหาผมเช้าเนี่ยว่า หลวงลุงไปไหน ที่เปิ้นได้ฟัง เปิ้นก็ได้ฟังเนาะ ที่เปิ้นได้ฟัง เปิ้นก็โทรหา ว่าขอฝากกำลังใจให้หลวงลุงเนอะ ถ้าสถานีเมื่อใดดีเมื่อใดก็ฝากกำลังใจหลวงลุงเนอะ วันนี้ก็คงได้ฟังแล้วเนาะ วันพุธก็มีกิจกรรม ครับ ยกวัด ยกวัดมาบ้าน วันพุธก็จะได้มีกิจกรรมจะทำหลายอย่าง โอ้ งานกฐิน งานบุญก็หนักแน่เนาะหลวงลุงเนาะ ครับ ครับ บุญก็ได้ปะกันเนี่ยเนาะ 3 โมง โอ้ นะครับ ขอบคุณท่านเน้นเอาหลักหนักๆ เด้อ ครับ เป็นกำลังใจหลวงลุงนักๆ นะครับ ครับ สาธุ ครับ ครับ สายบุญมาสองสายแล้วเนอะ หลวงพ่อมานิด และพระอาจารย์เน้นหลักปัญโญนันท์ วัดสันเมิงเนอะ เจริญปอน ไหว้สาครับตุ๊ลุง อ๋อ ป้อนนั้น เป็นนั่นได้นะครับ ติดตามฟังเจ้าตั้งแต่เริ่มแรกครับ วันนั้นประเสริฐ ก็ฟังแล้วม่วนใจ อันชัดเจนดีครับเนาะ แล้วฝนตกครับลุง มีฟ้าฮ้องได้ปะ เฮ้ย ตกสองพักแล้วนี่ครับ โอ้ ดีกะ ดีกะ โอ้ เข้ามาใหม่ก็ได้นะปอนเนอะ มันค้างไป เจริญปอน ไหว้สาครับ โอ้ ปอนธนานะ ครับผม เหมือนกับมาเล่นกับโอ้ ฮัตตุลูครับผม โอ้ มาแล้ว มาแล้ว ปอนธนา ครับผม มาช่วงก็งานขาวดำน้องครับผม เออ นั่นกะ เป็นน้องกะ ครับผม แม่บุกกี้เป็นน้องครับ เออ นั่นกะ นั่นกะ อันนี้ก็ขอแสดงความเสียใจเด้อ แม่บัวขีเปิ้นไปดีแล้วเด้อ ครับผม เป็นกำลังใจตุ๊ลุงนะครับ ขอบคุณพ่อถนัดนักๆ เด้อ ครับผม สาธุ ไหว้เจ้า อันนี้หมู่ 4 เนอะ พ่อถนัดนี่เป็นอ้ายของอันแม่บัวคลี่นะ แม่บัวคลี่นี่เปิ้นอยู่หมู่ 11 เนาะ เจริญปอน นมัสการเจ้าตุ๊ลุง วันนี้ฟังแต่ตุ๊ลุงทองมาแล้ว อุ้ยสาวอะ เจ้า อุ้ยสาวคุ้มตะวัน ครับ ฟังลุงอะ ฟังตุ๊ลุงทองอะ เออ ดีกะ ดีกะ ให้ปอนสามนิ้วเราเนี่ย เมืองวะ เมืองวะ ให้กำลังใจตุ๊ลุงเนอะ ยินดีเนอะแม่เด้อ ฝนตกเหรอ ตกอะ มี มันตก ว่าอวยหน่อย อวยแต่ว่ามาแรง ฟ้าฮ้องบ่ได้นี่นะ เพิ่นว่าเพิ่นจะตกวันนี้นะ เออ 18 เนี่ย เออ 28 เนี่ยเพิ่นว่าน่ะ จะเริ่มนะ จะตกรอบสุดท้ายแล้วอีก อนุโมทนาเนอะอุ้ยเนอะ อุ้ยสาวคุ้มตะวันนะ ให้กำลังใจเนอะ โอ้ สาธุ สาธุ เอา เข้ามาแถม 089 955 6506 บ่าย 3 โมงแลงบึกก็ฟังกันแถม เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่สาวรักษ์เจ้า เออ ใช่ปราการมาเนาะ ก็ตั้งแต่เจ้าแล้วเจ้าตุ๊ลุง มาสองท่านแล้วกันเจ้า แม่สีทอง เจ้า ใช่ เจ้า ปราการ ฟังอยู่เจ้าตุ๊ลุง โอ้ เดี๋ยวเนอะ เจ้า ไหว้สาเจ้า ก็ขอบคุณหลายๆ เจ้า สาธุ สาธุ เปิ้นมาโวยไปโวย เออ แม่เพนนะ ว่าไปเลย เจ้า ไหว้สาเจ้าตุ๊ลุง แสงไฟสว่างตา แสงธรรมะสว่างใจ สว่างตาและแสงไฟ สว่างใจและแสงธรรมเจ้า เอา ฟังชัดเจนทุกอย่างตุ๊ลุงเด้อ หยาดน้ำมาตุ๊ลุง เออ ดีแล้ว ดีแล้ว สาธุ เจ้า ไหว้สาเจ้า สาธุ แม่เพนคนสู้ชีวิตนะ จากตาดจ้าง เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ อันนี้ทางใดจ๊ะ แม่เหลียวอะ เจ้า ฮะ เจ้า แม่เหลียวเนาะ เจ้า เจ้า เออ แม่เหลียวโขงเป๊า หมู่ 11 เจ้า ใกล้บ้านแม่หมู่กี้นี่ล่ะ เออ อยู่ใกล้กันนะ ใกล้กันน่ะ ใกล้กันน่ะเจ้า เออ ว่าถนัด ว่าถนัดโทรก่อนเนาะ เออ ปอถนัดมาเจ้าละ เจ้า อันก็กำนัน 40000 กับแม่ แฟนแม่ลูก โอ้ แม่ใจเขา ปอกำนัน เจ้า 40000 เข้ามาหมดเนาะ เจ้า ดี เจ้า ดี แฟนเป็นแม่ เจ้า เออ ขอบคุณแม่เหลียวเนอะ เจ้า โอ้ สาธุ โอ้ เจ้า สาธุ แม่เหลียวนี่ก็อยู่บ้านฮิมกัน เจ้าแล้วเด้อ เออ เออ เจริญปอน แอมสายเอาสุดท้าย เจริญปอน ไม่ใช่ แม่อยู่ไหนแม่ แม่อยู่บ้านอุโมงค์เนอะ โอ้ แม่ติ๋มอะ เจ้า เออ แม่ติ๋มอุโมงค์ อันนี้ก็ใกล้แม่บุญโดน แม่บุญโดน อันนี้เปิ้นอยู่ปากก้องนะ อยู่เขตติดต่อกันเนาะ เจ้า เจ้า แม่บุญโดนฟ้อนดาบ แม่สายกินนั่น ตุ๊ลุง ฮะ บ่แม่สายพินโทรมากะฮ้องเพลง เออ น่าทำเต้นนะวันนี้ พุก ผมพุกกันตั้งเก้าใหม่เนาะ เออ นั่นกะ แม่สายพินเด้อ พุกนะเกมเด้อ มาเจ้าให้หน่อย โอ้ วันนี้ได้ 13 สายก็แต่ในวันนี้ได้น้อยไปหน่อย เป็นหยังเนาะ ขอโทษสายยายน้อยกาดนัด แม่สีทอน หนองบัวชัยปราการ ป้าน้อย ป้าน้อยบุญปัน มโนคร เสาหินฝางเนอะ แม่ใจน้ำลัดโดย หลวงพ่อมานิษฐาวโร สำนักสงฆ์ฮอมบุญนะฮะ และสามเณรเอารักปัญโยนันท์เนอะ วัดสันเหมิง ปอนั้นประเสริฐนาน้อยนาแดง จังหวัดน่าน ปอถนัดโขงเป๊า หมู่ 4 จอมตองเนอะ อุ้ยสาวคุ้มตะวันเมืองวะนะ แม่สาวรักษ์ สาวรักษ์ชัยปราการ แม่เพ็ญขาวเตี้ย คนสู้ชีวิต แล้วก็แม่เหลียว โขงเป๊า หมู่ 11 แม่ติ๋มอุโมงค์ ใกล้กับบ้านแม่บุญด่วน ฟ้อนดาบ ก็ขอบคุณกู้เสียงกู้สายได้อยู่ 13 สายนะ ก็พอดีแล้วเนาะ พุกปะกันใหม่เด้อ พุกตุ๊ลุงก็มานะ มีกิจกรรมแลงเบิด 3 โมงก็ปะกันเด้อ โชคดีมีชัยเนอะ อยู่ดีมีสุขเหมือนกันจุคนจุตาน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง